สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ วันนี้เป๋นวันเสาร์ ปี้น้องต้านผู้ฟัง ก็ได้มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมง เถิง 6 โมงเมื่อแลง เถิง 6 โมงเมื่อแลง ก็จะนำเอาสาระสะปะปี้น้องต้านผู้ฟังมาเล่าอู้สู่กั๋นฟัง ก่อนอื่นก็ต้องขอกราบขอบพระคุณ ต้านผู้อำนวยก๋านต๋ามสี่ห้าสถานี ตี้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ซึ่งปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมงเมื่อแลง เถิงสี่ห้าสถานีนี้ สถานีวิทยุ FM 92.25 วัดหลวงป่าแดงมหาวิหาร โดยต้านผู้อำนวยก๋านสถานี และก็สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ และก็ตี้ลืมบ่ได้ปี้น้องต้านผู้ฟัง ต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ ซึ่งได้หื้อก๋านอนุเคราะห์เมตต๋าตางสถานีวิทยุของวัดฝายหินเนี่ย โดยลิงก์เอารายก๋านต่างๆ เนี่ยไปออกตางสถานีวิทยุล้านนาเจียงใหม่หลายรายก๋าน และก็รายก๋านของป้อหลวงเนี่ย ซึ่งเป๋นรายก๋านของจาวบ้าน จาวบ้าน ปี้น้องต้านผู้ฟัง เปิ้นก็หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง อนุเคราะห์เมตต๋าขะโยมเก่า ก็จะนำเอาสาระสะปะร้อยอันปันเรื่อง ปี้น้องต้านผู้ฟัง จากประสบก๋ารณ์พ่อง จากก๋านตี้ปฏิบัติงานอยู่ตึงวันตึงวันเนี่ย มาเล่าอู้สู่กั๋นฟัง ก็ฮู้ไว้ใจ๋ว่าสายบ่าแบกหาม ปี้น้องต้านผู้ฟัง โดยตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟังทุกคนนะ บ่ว่าจะเป๋นผู้สูงวัย ผู้หยังต่างๆ เนี่ย แต่ละคนตึงบ่อยู่บ่ดาย ตี้ว่าอย่างอี้ได้เนี่ย เพราะว่าตะวาวันซืนเนี่ย ตั้งแต่วันตี้ 7 มาเถิงวันตี้ 9 ปี้น้องต้านผู้ฟัง วันนี้วันตี้ 10 เนาะ ก็ได้ไปประชุมเครือข่ายแปดจังหวัดภาคเหนือต๋อนบน โดยมีผู้แทนของจังหวัดตึงแปดจังหวัดเนี่ยมาร่วมกั๋น โดยปี๋นี้ได้จัดขึ้นตี้จังหวัดละปูน โดยใจ๊สถานตี้โรงแรมแกรนด์ปาแอนด์รีสอร์ท อำเภอเมือง จังหวัดละปูน ก็บ่เกยหันสักเตื้อ กึ๊ดบ่เถิงว่าตรงนั้นจะมีโรงแรม หน้าตลาดจตุจักรละปูนพอดี โอ้ โรงแรมเปิ้นใหญ่กว้างขวาง ตี้จอดรถสะดวกสบาย แต่ป้อหลวงบ่ได้เอารถไป ช่วงนี้ละอ่อนบ่ใค่หื้อใจ๊รถ น้ำมันมันแปง เขาว่ากั๋วเฮาไปหลับก๋างตางหมู่ ก็เลยอาศัยรถคนไปส่งไปฮับ ก็ได้ไปประชุมเพื่อเตรียมความพร้อม และก็มีก๋านขับเคลื่อน หมู่บ้านกองทุนแม่ของแผ่นดิน ต๋ามกระบวนก๋านกองทุนแม่ของแผ่นดินในภาคเหนือต๋อนบน โดยเครือข่ายกองทุนแม่ของแผ่นดินระดับจังหวัด และก็ระดับอำเภอ โดยภาค 5 เนี่ย ปี้น้องต้านผู้ฟัง ภาค 5 ก็ ปปส. ภาค 5 เนี่ย ร่วมกับสำนักงานพัฒนาชุมชนทุกจังหวัด ในปี๋ 2566 เนี่ย ก็มีแผนพัฒนาหมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน เพื่อเตรียมความพร้อมเข้ารับพระราชทานเงินขวัญถุงกองทุนแม่ของแผ่นดิน ตึงหมดกั๋น 128 หมู่บ้าน ปี้น้องต้านผู้ฟัง ชุมชน หมู่บ้านตึงหมดมี 2,971 หมู่บ้านนะ ก็มีก๋านประชุม ทำความเข้าใจ๋แจ้งเถิงก๋านผลปฏิบัติหื้อกับปี้น้องเครือข่าย ตั้งแต่ระดับภาคไปจ๋นเถิงจังหวัด อำเภอนะ เปื้อต้านตังหลายเหล่านั้นจะได้นำเอาข่าวสารนี้ไปทบทวน แล้วก็ไปแจ้งนะ ต่อหมู่บ้านกองทุนแม่ของแผ่นดิน และหมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน เพื่อจะเตรียมความพร้อม หมู่บ้านกองทุนแม่ของแผ่นดินในพื้นที่ภาคเหนือต๋อนบน ซึ่งปัจจุบันเนี่ยมีความเข้มแข็งในก๋านร่วมกั๋นป้องกั๋นและแก้ไขปัญหายาเสพติดในพื้นที่หมู่บ้านชุมชน ถือว่ามีประสิทธิภาพต๋ามบริบทของชุมชน แต่ว่ามันก็ยังบ่ 100 เปอร์เซ็นต์นะ ปี้น้องต้านผู้ฟัง ต้องมีอยู่ บ่มีบ้านไหนตี้ทำได้เถิง 100 เปอร์เซ็นต์ บ่มีจังหวัดใดตี้ทำได้เถิง 100 เปอร์เซ็นต์ เพราะในสังคมยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันจะมีคนดีคนบ่ดีอยู่ตวยกั๋นน่ะ คะกั๋นไปอย่างเงี้ย จะหื้อมันดี 100 เปอร์เซ็นต์ เป๋นไปบ่ได้ จะหื้อมันฮ้ายหมดก็เป๋นบ่ได้นะ มันก็ต้องอยู่ควบคู่กั๋นไปอะ แต่ถ้ามันดีหมด มันก็มีราชก๋านแหละ ปี้น้องต้านผู้ฟัง มันมีหน่วยงาน มีท้องที่ มีท้องถิ่นแหละ เพราะมันดีหมดแล้วอะ แล้วก็ในวันตี้ 8 นั้นก็มีโอกาสได้ไปเยี่ยมหมู่บ้านชุมชน โดยเฉพาะตี้บ้านทุ่งหัวจ๊าง บ้านทุ่งหัวจ๊างนี่บ้านดอนมูลนะ อันนี้เป๋นหมู่บ้านดีเด่น มีประชากรในหมู่บ้าน 200 กว่าหลังคา มีประชากรตึงหมด 500 ไปเกือบจะ 600 โอ้ เปิ้นมีความพร้อมเพรียง ปี้น้องต้านผู้ฟัง เปิ้นอยู่กั๋นเหมือนปี้เหมือนน้อง เปิ้นฮักกั๋นน่ะ เฮาจะว่ารอบนอกชนบทก็บ่ใจ้ ทุ่งหัวจ๊างนี่ตี้จริงมันก็สุดเขตละปูนน่ะเนาะ จะสุดเขตละปูนนั่นละนะ เป๋นตังป๊วตังหางอะหยังป๊ว ได้มีโอกาสไปนะ โอ้ ฮู้สึกประทับใจ๋ บ้านเปิ้นสะอาด แล้วเปิ้นอยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ปี้น้องต้านผู้ฟัง ส่วนมากเปิ้นก็เยียะไฮ่เยียะนาเนี่ย ก็อยู่หั้น ออกจากบ้านดอนมูลมาประมาณบ่ายโมงอะ ก็มาแวะทานอาหารกั๋นตี้บนดอยอะ เมืองดอย ซึ่งมีความสวยงาม แล้วก็ตื่นเต้นแบบนึ่งอะ ปี้น้องต้านผู้ฟัง ความเจริญตี้อำเภอทุ่งหัวจ๊างนั้น โอ้ย มีความเจริญ โดยเฉพาะก่อนตี้เฮาจะมาทานข้าว เฮาได้แวะตี้โฮงทอผ้า ซึ่งมีผู้สูงอายุ มีกลุ่มแม่บ้าน กลุ่มอะหยังต่างๆ เปิ้นไปร่วมเยียะก๋านอยู่ตี้หั้น ทอผ้าไหม ผ้าฝ้ายอย่างเนี้ย ปี้น้องต้านผู้ฟัง แต่ว่าเปิ้นบ่ได้ทำสำเร็จรูปขายนะ ผ้าผืนนึ่ง ตั้งแต่แสนลงมา ปี้น้องต้านผู้ฟัง ราคามันน่ะ มันจะงามจะดีขนาดไหน เปิ้นก็บอกว่า โอ้ มีเจ้ามีนาย มานักขนาดเลย ตลอด สั่งไปก็มี มาเอาเองก็มี จากต่างประเทศก็มี จากบ้านเฮาก็มี โอ้ แสดงว่าเป๋นดินแดน นอกจากจะ สมบูรณ์ด้วยอารยธรรม วัฒนธรรมประเพณี ฮีบฮ้อยอย่างต่างๆ เนี่ย ซึ่งเปิ้นก็เป๋นคนเมืองคนยอง คนเมืองอย่างเฮาเนี่ย ด้วยความสมัครสมานสามัคคี ในหมู่บ้านของเปิ้นนี่สะอาด ปี้น้องต้านผู้ฟัง สะอาด ถูกสุขลักษณะ แล้วก็มาแวะกิ๋นข้าวกั๋น ตลอดระยะทางในตั๋วอำเภอทุ่งหัวจ๊างนั้น บ่มีเซเว่น ปี้น้องต้านผู้ฟัง บ่มีเซเว่น ส่วนมากจะมีร้านขายของชำอย่างตางบ้านเฮาสมัยก่อนน่ะ ร้านก๋วยเตี๋ยวร้านอย่างนี้ก็บ่ค่อยจะมี เป๋นวิถีของจาวบ้านแต๊ๆ จะว่าบ้านนอกก็บ่ใจ้ ในเมืองก็บ่ใจ้ ด้วยความพร้อม ความสมัครสมานสามัคคี ก็มีหลายหน่วยงานตี้เข้าไปร่วมกั๋น เสียดายบ่ได้เอาสื่อข่าวไปตวย แต่ว่าก็มีภาพลงหื้อหันนะ มีภาพลงหื้อหัน ถ้าใผติดต๋ามตางทีวีก็จะมีตี้ช่อง 9 เนาะ ถ้าใผติดต๋ามตางวิทยุนี่ก็มีหลายตาง ตางเฟซตางไลน์ก็น่าจะมีอยู่ หลังจากกิ๋นข้าวตอนกั๋นแล้วก็ออกเดินทางจากบ้านดอนมูล อำเภอทุ่งหัวจ๊าง มาเรื่อยๆ ขากลับนี่มาแถมเส้นนึ่ง ถนนเปิ้นดี ปี้น้องต้านผู้ฟังนะ แต่รถก็บ่ปอนักเต้าใด ออกมาตางบ้านโฮ่ง มาพดตลาดแม่ตืนน่ะ แล้วก็ได้มาแวะตี้ศูนย์เรียนรู้ของหมู่บ้าน เปิ้นใจ๊สถานตี้วัดบ้านแพะ ปี้น้องต้านผู้ฟัง ของบ้านโฮ่ง จังหวัดละปูน ก็ได้ปบปะป้อหลวง พอเข้าวัดไปเฮาก็ประทับใจ๋ละ ว่า เอ๊ะ ในวัดนั้นมีตึงตำรวจ มีตึงทหาร มีตึงหมอ มีตึง อสม. มีหั้นครบหมด ปี้น้องต้านผู้ฟัง เปิ้นก็เอามะม่วงมายายโต๊ะ เฮานึกว่าเปิ้นเอามาขาย ใส่ถุงหรอก ถุงละ 3-4 โล ผมว่า มันมีหลายพันธุ์ เปิ้นประกาศนะ มันมีหลายพันธุ์ ป้อหลวงจ๋ำบ่ได้ จ๋ำบ่ได้ ก็กึ๊ดว่าเปิ้นจะเอามาขายก้าเนาะ เป๋นผลิตภัณฑ์ของหมู่บ้านก้า ต๋อนหลังมาฮู้ว่า พอเฮาได้ไปเยี่ยมบ้านคนตี้ได้ฮับก๋านบำบัด ผ่านก๋านบำบัดแล้ว ได้ฮับทุน เปื้อไปทำอาชีพจาก ปวส. ภาค 5 แล้วก็จากหลายหน่วยงาน โดยเฉพาะตางกรมตำรวจเปิ้นก็มีเจ้าหน้าตี้มาสนับสนุน มีงบประมาณส่วนนึ่งมาสนับสนุน หลายๆ กรมอะ ปี้น้องต้านผู้ฟัง เปิ้นเข้าไปจ้วยกั๋นในพื้นตี้นั้น ขณะตี้ไปเยี่ยมหมู่บ้านของผู้ตี้ผ่านก๋านบำบัด แล้วก็ทำอาชีพ ประกอบสัมมาอาชีพ โดยงบประมาณของ ปวส. ภาค 5 งบประมาณของกรมพัฒนาชุมชน งบประมาณของกรมตำรวจ โดยเฉพาะตำรวจแห่งชาติเนี่ย เปิ้นก็มาจ้วย หมู่บ้านนั้นน่ะ ปี้น้องต้านผู้ฟัง มีประชากรในหมู่บ้านตึงหมดก็ 500 ป๋ายเหมือนกั๋น บ้าน 300 ครอบครัว ตลอดระยะทางรอบหมู่บ้าน เปิ้นจะปลูกมะม่วง ปี้น้องต้านผู้ฟัง ต้นมันบ่ใหญ่นะ มอกท่วมหัวเฮาเนี่ย มอกเฮายืดเติงเนี่ย โอ้ เป๋นบ้านมะม่วง ทุกบ้านจะมีมะม่วง สายพันธุ์ก็เหมือนกั๋นหมดอะ สมมุติว่าเขียวเสวยอะ พันธุ์อะหยัง หลายๆ อย่าง หลายๆ พันธุ์อะ ป้อหลวงจ๋ำจื้อมันบ่ได้ แต่มันจื้อแปลกๆ หมดนะ หน่วยบ่เล่นบ่เล่น ทุกหมู่บ้านจะมีอันหมด โดยปกติแล้วเปิ้นส่งออกนอก ปี้น้องต้านผู้ฟัง เปิ้นส่งออกนอก ถ้าเก็บมะม่วงทุกหมู่บ้านน่ะ เอาหมู่บ้านละตะกร้าตะกร้า ใส่รถเทรลเลอร์ได้เป๋นกั๋นน่ะ ปี้น้องต้านผู้ฟัง เพราะบ้านนั้นปลูกมะม่วงตึงบ้านน่ะ เออ สิ่งตี้น่าประทับใจ๋ คือหมู่บ้านเนี่ย เปิ้นมีความพร้อม ปี้น้องยอง ปี้น้องตังละปูนเนี่ย เอ๊ะ เปิ้นเก่งแต๊ เปิ้นฮักกั๋น บ่มีก๋านทะเลาะเบาะแว้ง บ่อิจฉาก๋านร้อน นะ จ้วยกั๋น ปี้น้องต้านผู้ฟัง ประคับประคองผู้ตี้ด้อยโอกาส อย่างเป๋นต้นว่ามีอยู่ครอบครัวนึ่ง ตึงผัวตึงเมีย ไปติดเหล้าติดยา ไปทำความบ่ดี จ๋นฮอดว่าต้องได้จากครอบครัวไปอยู่ในคอกในคุก ละลูกไว้ จาวบ้านปากั๋นเลี้ยงอะ ปี้น้องต้านผู้ฟัง ปากั๋นเลี้ยงละอ่อนอะ ในความอุปถัมภ์ดูแลของคณะกรรมก๋านหมู่บ้านทุกฝ่ายจ้วยกั๋นดูแล ตางส่วนราชก๋านก็จ้วยกั๋นสนับสนุนตางด้านงบประมาณ หื้อมีอาชีพนะ ส่งเสริมหื้อละอ่อนได้เฮียนหนังสือ ได้พัฒนาตนเอง และมีผู้ตี้กลับใจ๋ มันเป๋นบ้าน แต่ว่าในป่าในดอยก็บ่ใจ้ แต่มันก็อยู่ในแพะในป่านะ บ้านโฮ่งอะ ติดดอยปู้น ก็มีคนตี้ได้ฮับก๋านอนุเคราะห์จ้วยเหลือจากองค์กร บ่ว่าจะเป๋นภาครัฐ ภาคเอกชน ประมาณ 10 กว่าคนนะ ปี้น้องต้านผู้ฟัง นะ เปิ้นก็เอามาเรียงแถว อู้เถิงประวัติของตั๋วเก่า บางคนมีประวัติติดหยูกติดยา บางคนมีประวัติอะหยังสะป๊าสะเป๊ดแหละ แทบจะว่าเป๋นคนตี้สังคมบ่เอาละ อี้เนาะ ต่อมาเขากลับใจ๋ ปี้น้องต้านผู้ฟัง พอได้ทุน แล้วเปิ้นเยียะแต๊โดยเยียะต่อเนื่องนะ เยียะแต๊เยียะต่อเนื่อง เฮาจะฮ้องว่าแบบยั่งยืนก็น่าจะเป๋นไปได้ เพราะเปิ้นเยียะมาหลายปี๋แล้ว ตั้งแต่ปี๋ 48 ตี้ตางก๋านเข้าไปจ้วยเหลือเนี่ย เปิ้นบางบ้านนี่เลี้ยงป๋าในบ่อดิน พอขายป๋า เปิ้นก็เอาก๋ำไรมันมากิ๋นเนาะ เอาต้นทุนมันไปซื้อป๋ามาเลี้ยงต่อแถม เยียะ บางบ้านนี่เป๋นช่างไฟฟ้า เปิ้นก็หื้ออุปกรณ์ ต้องก๋านอะหยังเปิ้นก็สนับสนุนหื้อไป เขาก็ไปทำมาหากิ๋น ทำมาอาชีพ เปิ้นฮ้องสัมมาอาชีพของตนเอง จ้วยเหลือตนเอง ประคับประคองตั๋วเก่า แถมบ่ปอแป๋ง เอากะลาบ่าป๊าวเนี่ยมาทำน้ำบวย มาทำปาก ปี้น้องต้านผู้ฟัง มาทำปาก ทำตี้ตักข้าว มาแป๋งแก้วกิ๋นน้ำด้วยกะลาบ่าป๊าวตี้สวยงาม อันนี้คือช่างไฟฟ้า ถ้าเปิ้นว่างเปิ้นมาแป๋งกะลงกะลาเนี่ย เอามาทำประโยชน์ โอ้ เขาลุมซื้อแล้วมันงาม งาม แล้วแถมตี้นึ่งก็เพาะก้าไม้ ปี้น้องต้านผู้ฟัง อุ้ย มันตึงงามขนาดเลย เปิ้นทำได้ดีนะ ทำลายนึ่งตัดผม เป๋นช่างตัดผม โดยสำนักงาน ปปส. ภาค 5 โดยรัฐมนตรียุติธรรมต๋อนนั้นน่ะ ต้านสมศักดิ์ เทพสุทินน่ะ ได้มอบทุนหื้อ ในขณะตี้มางาน วันอะหยังจ๋ำบ่ได้ ตี้พืชสวนโลก วันนั้นนี่ป้อหลวงก็ได้ไปเป๋นประธานร่วม แล้วก็ได้ไปกล่าวรายงาน แล้วก็มอบสิ่งของหื้อกับผู้ด้อยโอกาสตี้กลับใจ๋ คือเปิ้นได้ฮับก๋านฟื้นฟูมาละ ทำอาชีพ มีตัดผม มีเลี้ยงงัว เลี้ยงเป็ด เลี้ยงไก่ เลี้ยงหมู เลี้ยงป๋า ทำด้านก๋านเกษตร ตัดผม ช่างไฟฟ้า และอื่นๆ แหมนัก มอบทุนเพิ่มเข้าไปแถมอะ ปี้น้องต้านผู้ฟัง เป๋นก๋านต่อยอดหื้อมันนักขึ้นหน้อย หื้อเปิ้นปออยู่ปอกิ๋นอะ เขาได้ทำอย่างเอี้ย ปี้น้องต้านผู้ฟัง มาตั้งแต่ปี๋ 48 มาจ๋นเถิงตึงวันเนี้ย ทุนบ่หาย ทุนมันบ่หาย แล้วก็เอาผลกำไรมันนะ มาเลี้ยงตั๋วเอง สร้างฐานะของตนเอง จ๋นเป๋นปึกแผ่นได้ ปี้น้องต้านผู้ฟัง นี่น่ายกย่อง หมู่บ้านเนี้ย ปี้น้องต้านผู้ฟัง ตางป้อหลวงเปิ้นอู้หื้อฟัง มีตำรวจทหารเข้ามาจ้วย มีหลายๆ หน่วยงานเข้ามาเสริม เพิ่มพลังหื้อ แต่เปิ้นบ่มีวีดิทัศน์ฉายหื้อผ่อ เปิ้นบอกว่าเปิ้นทำบ่จ้าง บ่มี ใจ๊ศาลาวัด เขียนป้ายติดแถวหมอกปองามเนี่ย หมอกเฮาฮู้เนี่ย ว่าเป๋นหมู่บ้าน เป๋นศูนย์เรียนรู้ตี้ขยายโอกาสหื้อกับผู้ด้อยโอกาส ป้อหลวงเปิ้นอู้ในสิ่งตี้เปิ้นทำอะ ปี้น้องต้านผู้ฟัง อู้ตั้งแต่เริ่มต้นมาจ๋นเถิงปัจจุบัน อู้ได้คล่อง ฟังแล้วเข้าใจ๋ บ่มีจุดด้อยนะ บ่มีจุดด้อย นี่เปิ้นเรียกว่าทำแต๊นะ นำสิ่งตี้ตนอู้มาหื้อหัน และนำปฏิบัติ และโดยเฉพาะปี้น้องราษฎรในหมู่บ้านเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นเป๋นกั๋นนะ เปิ้นจ้วยเหลือกั๋น เปิ้นฮักกั๋นนะ อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง อันนี้เป๋นสิ่งตี้น่าประทับใจ๋แต๊ๆ เลย เนี่ย ตางคณะกรรมการเครือข่ายก็เลยเลือกไปประชุมตี้จังหวัดละปูน เพราะเฮามีจุดมุ่งหมายว่าจะไปดูความเป๋นไปได้ ตี้เฮาหื้อทุนเปิ้นไปนะ เปิ้นเยียะแต๊บ่แต๊ คือก๋านสนับสนุนนั้นมันมาหลายปี๋ หลายๆ ตี้หลายๆ แห่ง ปี้น้องต้านผู้ฟังก็ดีเหมือนกั๋นหมด ดีเหมือนกั๋นหมด นี่ก็หื้อก๋ำลังใจ๋ แต่หลายตี้หลายแห่ง ถ้าไปเลี้ยงป๋า ถ้าป๋าหมดก็หมดอะ หื้อทุนไปทำสลัด แป๋งไม้กวาด ถ้าขายหมดก็หมดตึงทุนอะ บางตี้บางแห่ง บางตี้หื้อไก่ไปเป๋น 200 ต่อมาเปิ้นมาถาม เออ ไก่ก็มี เล้าก็มีละ หมดลึง แต่ตี้ละปูนตี้ไปมาเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นมีความยั่งยืนแต๊ คนตี้ได้เนี่ยเปิ้นตั้งใจ๋ทำแต๊ จ๋นสร้างฐานะหลักฐานได้อะ ปี้น้องต้านผู้ฟัง จากทุนน้อยเดียวเนี่ย จากก๋านตี้เปิ้นเริ่มต้นชีวิตของเปิ้นเมื่อปี๋ 48 นี่บ่ดาย มาเถิงวันนี้ ปี้น้องต้านผู้ฟัง เปิ้นมีฐานะหลักฐาน บางผู้บางต้านมีเงินอะ จ๋นซื้อตี้ดินปลูกบ้านได้อะ อันนี้เป๋นสิ่งตี้น่าประทับใจ๋ แล้วก็จะมีก๋านประชุมแถมรอบนึ่ง ก็แถมรอบนี้ก็น่าจะจัดขึ้นตี้จังหวัดเจียงใหม่ โดยจะได้จัดเตรียมความพร้อม ทำความเข้าใจ๋ หื้อหมู่บ้านก๋องทุนแม่ของแผ่นดิน เพื่อนำไปพัฒนาเพิ่มศักยภาพหื้อหมู่บ้านต้นกล้าก๋องทุนแม่ของแผ่นดิน ตี้จะเดินทางไปกรุงเทพฯ ในเดือนสิงหานี้ ปี๋นี้ก็จะเอาคณะหมู่บ้านต้นกล้าก๋องทุนแม่ของแผ่นดิน คณะกรรมการหมู่บ้าน รวมทั้งสำนักงานพัฒนาชุมชนจังหวัด และก็ผู้ว่าราชการจังหวัดทุกจังหวัดตวยไป เนื่องจากปี๋นี้ บาทสมเด็จเจ้าอยู่หัวและสมเด็จพระนางเจ้าพระบรมราชินี เปิ้นก็ทรงโปรดและจะเสด็จมาพระราชทานเงินขวัญถุงก๋องทุนแม่ของแผ่นดิน ตี้กรุงเทพฯ ก็เป๋นก๋านประชุมเพื่อเตรียมความพร้อม เนี่ย ในช่วงเดือนกรกฎาเนี่ย ปี้น้องต้านผู้ฟัง ก็จะมาประชุมตี้เจียงใหม่แถมรอบนึ่ง อันนี้ก็มาอู้ฟังว่ามันหายไปไหนเนาะ กลับมานี่ก็ว่างอยู่ อยู่บ้านเนี่ย แต่บ่ว่างนะ อันได้อยู่ หาได้อยู่ ถามว่าอยู่ตี้ไหนก็อยู่ในบ้านเนี่ย ก็ต้องทำนั่นทำนี่ ปี้น้องต้านผู้ฟัง เวลาเป๋นของตั๋วเก่านี่บ่ใค่มี เฮาจะต้องทำ เพราะชีวิตมีความสัมพันธ์กับอาชีพของตั๋วเก่า ต๋อนนี้ก็มีงานเข้ามาหลายงาน อย่างวันตี้ 15 นี่ก็จะไปปบปะปี้น้องบ้านอุโมงค์ บ้านสันป่าสักนี่ก็ ต๋ำบลอุโมงค์ ละปูน วันตี้ 19 ก็จะไปตี้บ้านของคุณจรัสศรี บ้านป่าควายเหนือ วันตี้ 17 ก็จะไปบ้านของปี้น้องคนกรุงเทพฯ เปิ้นมาอยู่ตี้วงแหวนรอบสาม แล้วก็วันตี้ 26 ก็จะไปร่วมงานมหกรรมวันงดสูบบุหรี่หรือวันยาเสพติดโลก ปี๋นี้เปิ้นจัดขึ้นตี้โรงเรียนต้าศาลา หลังจากนั้นวันตี้ 27 ก็จะไปตี้ไหนแหมตี้เนี่ย จ๋ำบ่ได้นะ ปี้น้องต้านฟัง มันนักล้ำไป ต้องไปดูในรายก๋านกำนึ่ง แต่ทุกวันดีอะ บ่ใค่ว่าง บ่ได้ว่าง แล้วก็ทุกวันอะ ปี้น้องต้านฟัง ช่วงเนี้ยบ่ล้ำได้ไปไหน ก็มานั่งพิมพ์หนังสือ ก็นั่งเขียนนั้นเขียนนี้ อันนี้ก็มาเล่าอู้สู่กั๋นฟังจากประสบก๋ารณ์ของตั๋วเก่าตี้ไปมา ในนามของประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ทีแรกก็จะลาไปหลายเตื้อแล้วนะ เปิ้นก็บ่หื้อลาเตื้อ เพราะมันยังหาคนแตนบ่ได้เตื้อเนาะ คนหามีปะเลอะแต๊ ปี้น้องต้านผู้ฟัง แต่คนมีเวลาอย่างเฮานะมันหายาก เออ เขาซ้ำเอาไปเป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ บ่ลังจะได้อยู่ไปจ๋นต๋ายไกลเนาะ อันนี้ก็มาอู้ฟังบ่ได้ ช่วงแรกเนี่ยก็จะขออนุญาตกับตางสถานี เปิดซอประวัติของครูบาเจ้าโสภา องค์ปฐมสังฆะ องค์แรกของล้านนาเฮา หื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋นเน่อ ปี้น้องต้านผู้ฟัง ก็อดใจ๋ฟั ซอเถระประวัติ พระเดชพระคุณ พระอภัยสารทะ ปฐมสังฆราชาแห่งล้านนา ครูบาโสภา โสภโณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ซอโดย แม่บัวซอน เมืองป๊าว สี่หมื่น เมืองยอง จ้างปี่ ปี่ก้อย วิทวัฒน์ทิโน น้องหล่อน ปี่ก๋าง วิสิทธิ์ ชัยวงศ์ น้องดิว ปี่เล็ก กวิน ดวงแก้ว สล่า มือซึง พิษณุการ สายแก้ว น้องจ๊อบ เจิญฮับฟังได้แล้วครับ บุญญาบารมี คุณงามความดีพระมหาเถระ พระเดชพระคุณพระอภัยสารทะ คนคารวะอยู่ตลอดกาล เจ้าเฮย กราบครูบาต๋นผู้ยิ่งใหญ่ และอยู่ในใจ๋ของเหล่าสังฆะ ครูบาโสภาพระอภัยสารทะ น้อมคารวะคุณงามความดี เถิงแม้นต้านจะมรณภาพไปเมินขนาด 179 ปี๋ เป๋นดวงดาวตี้แผวพราวสี งดงามบ่มีวันล่นจากฟ้า ร่างก๋ายผุพัง ผลงานยังอยู่ กำสอนเป๋นครู กำอู้เป๋นอาจ๋ารย์ ไปนะ จีวิตคนเฮามนุษย์ บ่ได้สิ้นสุดก็เพียงแค่ความต๋าย เพราะว่าความดีมันบ่สูญสลายไปกับร่างก๋ายญิงจายเฮานั้น ยิ่งเมินก็ยิ่งทวี คุณงามความดียืนยงคงมั่น เหมือนต้านครูบาผู้อดทนอดกลั้นต่อสู้ฝ่าฟัน ผ่านมาได้ต่อสู้เพื่อเหล่าสังฆะ เสียสละเพื่อพระศาสนา ปัดเป่าปกป้องเมื่อมีภัยมา ประมุขสังฆาล้านนาก่อนอี้ ขอน้อมสดุดีสิทธมุนีผู้มีบทบาท นี้แหละเนาะ สาธุน้อม นายมนต์ได้จารึกเป๋นประวัติศาสตร์ ผู้คนไหว้กราบอย่างภาคภูมิใจ๋ ก๋านต่อสู้เพื่อคนหลวงหลาย สมควรตี้ได้ยกย่องอวดอ้าง เหมือนเป๋นผู้แป๋งตางหื้อคนรุ่นหลังก้าวย่างเตียวต่อ นี้แหละเนาะ ไว้ดีเลิศล้ำ วันนี้จะมาปายแม่บัวซอนไปอู้ประวัติของหลวงพ่อครูบาต๋นเก่าต๋นแก่ของเมืองเจียงใหม่ ประวัติศาสตร์ล้านนาจารึก อ่านแล้วฮู้สึกและภูมิใจ๋อย่างยิ่ง ต้นไม้จาฮ่อมว่ามีก้านมีกิ่ง จาดเจื้อกะทิบ่ยอมวิ่งหนีเสือ เจ้าเฮย ก๋านทำดีและพวกคนส่วนมากละมันยากแสนยากเหลืออะหยังทุกสิ่ง เปิ้นว่าต้นไม้ละมันมีหลายกิ่ง มนุษย์จายญิงมีหลายชาติพันธุ์ ต่างป้อต่างแม่ทุกสารทิศ ฉะนั้นความคิดมันจึงต่างกั๋นนะ ปุถุชนธรรมดาสามัญ บ่ใจ้พระอรหันต์ มันจึงเป๋นแบบนี้ ต้านครูบาต่อสู้ดิ้นรน มุ่งมั่นอดทนเพื่อศาสนา อย่างมาอีนานาจิตตังและนานาทัศนะ ของก๋ายกับพระใจ๋บ่ละตัณหา มีโลภโกรธหลงอยู่ตลอดเวลา ย่อมจะนำพาไปสู่ความขัดแย้ง บ่ว่าภายนอก บ่ว่าภายใน หาเรื่องใส่ไฟคอยจะกลั่นแกล้ง เปิ้นว่าหมาละมันหัน สองแห่ง ป่อยมันเห่าสุดวันสุดคืน เหมือนพระพุทธเป๋นก้อมละครูบา ละก็พร้อมเอามาโตเป๋นเพ่นผืน ตุ๊เจ้าสังฆาละถ้าบ่มีจุดยืน ละศรัทธาแตกตื่นแยกกั๋นกราบไหว้ ตัดหัวยังเหลือเยื่อใย ศิษย์ต่างไปแต่ใจ๋ได้แต่ นี้แหละเนาะ ยายแหละเนาะ เจ้า นายมนต์ครูบามีจุดยืน ละว่าศิษย์ตถาคต ย่อมบ่โกรธและบ่ว่าคือใผ มันขึ้นอยู่กับความเจื้อและจิตใจ๋ใผ จะเลื่อมใสฝ่ายใดก็ได้ ขอหื้อได้เป๋นคนไทย มีรัตนตรัยนั้นเป๋นตี้เปิ้ง นี้แหละเนาะ ไว้แหละเนาะ เถิง ความแตกแยกเป๋นเรื่องธรรมดา ต้องมีปัญญาคอยมากำกับ แยกผิดแยกถูก นั่งนับนอนนับ ทิฐิบ่ดับ ก็ต่างคนต่างแทง แจ่มแจ้ง ความขัดแย้งเกิดได้ทุกเวลา ต้องมีปัญญาเป๋นตั๋วกำกับ ต่างฝ่ายต่างถอย ตั้งนึกนอนนับ ต้องยอมฮับพร้อมหื้ออภัย ครูบาได้ทำไว้เป๋นแบบอย่าง ครูบาได้สร้างเพื่อพระสงฆ์ตังหลาย ได้จี้แจงหื้อคนเข้าใจ๋ ได้อธิบายหื้อคนได้ฮู้ อ๋อ ครูบาหลวงปู่ได้จี้แจงเนาะ แล้วจะจวนประนมมือสร้าง ครูบาโสภาผู้ดูแลศาสนา มาเมิน 10 นิ้วจะขอยกมือยอก่อนตี้จะซอกขอนมัสการ ขออนุญาตจากดวงวิญญาณ ก่อนจะเอาผลงานและประวัติมาอู้ มาเผยแผ่แก่สาธารณชน ซึ่งมีอยู่หลายคนตี้ยังบ่ฮู้ หลายคนอยู่ตี้บ่ฮู้เนาะ คนตี้ฮู้แล้วก็ฟังเพิ่ม ยังมีหลายคนนะตี้ยังบ่ฮู้ ยังมีหลายผู้ก็ตี้ยังสงสัย 40,000 บัวซ้อน มาขอถวาย มาซอขยายหื้อพระสงฆ์องค์เจ้า ตลอดจ๋นเถิงศรัทธาญาติโยม บ่ใจ้กำลมตี้จะอมมาเล่า เป๋นเรื่องจริงตั้งแต่ป๋ายฮอดเก๊า มาหื้อหมู่เฮาได้ฟัง ฟังเน่อ เป๋นจะได้บ่ฮู้เนาะ อย่างน้อยก็ได้ปลุกจิตสำนึก หื้อได้ระลึกนึกเถิงความหลัง บ่หื้อใผเลือกฮักฮักยังคนเรื่องเก่าหลัง หื้อคนตอบโต้ เพื่อเอาไว้เป๋นกรณีศึกษา เถิงจะผ่านมาตั้งแต่ปี๋มาโว้ เมินขนาดเนาะ เรื่องใบเรื่องเก่าละเจ็ดพระเจ้าหาผู้ตี้จะเลือกเอามาอู้ละสาระแก่นสาร เปียกหาบใดละบ่มีไม้กาน มาบ่มีอ่านบ่ต้องเอามาอวด เปิ้นว่าข้าวละไม่สุกในไหละบ่ได้สุกในละต๋ากาสาหวด บอกตุ๊เจ้าใค่ ละเนาะแม่เนาะ เจ้า แต่นี่มันเป๋นเรื่องดีมีสาระ เรื่องของตุ๊พระนะเปิ้นบ่ละเล่าก่อ ประวัติของเปิ้นนะก็มีตี้นี่เนาะ เอาแลเอามาสอนหื้อปี้น้องจาวบ้าน ปฐมสังฆนายกะโสภา ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ต๋ามตี้ได้อ่านจากในหนังสือ ว่ามีผัวเมียคนดีน่านับถือ ใผก็เล่าลืออวดอ้างกั๋นหมด ผัวจื้อว่าป้อหนานอินตะ เกยบวชเป๋นพระใจ๋สะอาดหมดจด เมียจื้อสอนใจ๋บ่ห่อนกด บ้านอยู่ตางวันตกของเวียง เมียเปิ้นก็จื้อบัวซอน แม่บัวซอน เจ้าเนาะ ครับ ก็จื้อบัวซอนนี้นะเจ้า สมัยนั้นยังเป๋นดงป่าไม้ ไม้สักต้นใหญ่ก็ต้นยางต้นเหียง อยู่แดงแผงแงะและต้นตะเคียง เก็บเป้าสูงเปียงเอียงอิงต้นห้า ขะมอกขะเจ้าเหงางิ้วกิ่วกลม ปายปัดเจยลมสูงกึ่งกลางฟ้า จีน แลนา วันนั้นมีเมียหนุ่มละประมาณอุ้มต๊องละวันนึ่งฟ้าฮ้องละมืดฟ้าบดฝน ผู้สักงัวควายโผยต๋ามป่าดง ปิ๊กห้อยห้อยลงละเข้าแหล่งเข้าบ้าน เป๋นตี้น่าแปลกประหลาดหัวใจ๋ ต่างก็สงสัยว่าเป๋นอะหยังอย่างอั้น 10 ปี๋ 20 ปี๋ละตี้ผ่านมานั้น เหตุก๋ารณ์อย่างอั้นบ่เกยมี เกิดเหตุก๋ารณ์อัศจรรย์ เจ้า แม่ก็เจ็บต๊องละจะเกิดลูกหลัก ตี้ได้ฟูมฟักละนานนับเกือบปี๋ ถ้าวันอังคารละเดือน 8 ปอดีละขึ้นเดือนค่ำปี๋ 4 มาลงอเมนมัน พ.ศ. 2374 นั้นนา แม่ซ้อนเกิดลูกมาพร้อมเหตุก๋ารณ์นั้น ใก้แจ้งก่อนหันแสงสุริยะ ก็ป้อหนานอินตะ แม่ซ้อนดีใจ๋ ได้ลูกฮักตี้เป๋นป้อจาย ตั้งจื้อว่าควายเป๋นมังคละ ร่างก๋ายแข็งแรงครบ 32 ผิวพรรณผุดผ่องบ่มีไฝก้ากะ เจริญวัยบ่มีภัยโรคะ จ้วยงานสัปปะอย่างอั้น โอ้ย ละอ่อนผู้กำเนาะ แป้นตี๋นแป้นมือบ่ว่าถือว่าติ้ว เถิงตั๋วน้อยนิ้วก๋ำแผ่วซิ่วแผ่วขวาน หาบน้ำโบ๊ะหลัว กวาดเฮือนเติ๋นจาน ฮ้องใจ๊เยียะก๋านเมื่อคืนตานเมื่อวันได้ บ่ได้บังคับ บ่ได้วอนขอ บ่ต้องได้รอหื้อป้อแม่ฮ้องใจ๊ จีน และน้อง ก็เด็กจายควายละอยู่กับป้อแม่ คอยเฝ้าดูแลละสุขสันต์หันษา มีวันนึ่งละต้านเจ้าครูบา ได้เมตต๋าละมาบิณฑบาตละมาหันใส่ตั๋วละอันเด็กจายควาย แก่ก้าวว่องไวและมีแววฉลาด ครูบามันวิชัยได้ขออนุญาตกับป้อหนานอินตะตันที เอาไปเป๋นละขยอมละฮ่ำเฮียนเขียนอ่าน ฝึกฝนสันดานกล่อมเกลาขัดสี คือได้เป๋นละคนเก่งคนดี ตี้วัดฝ่ายหินใจ๋นิ่มเตี้ยงมั่น อยู่กับคนใบ้เหมือนผ้าไหมตัด แต่ไปอยู่กับคนมีปัญญาจะมีวิชาหลายล้ำ คำตกน้ำบ่ห่อนเป๋นหินเนาะ อยู่กับคนพาล พาลพาไปหาผิด อยู่กับบัณฑิต บัณฑิตพาไปหาผล อยู่กับครูบาได้ศึกษาฝึกฝน มุ่งมั่นอดทนจ๋นอายุ 15 เขียนตั๋วเมืองอ่านแผวตั๋วไทย อ่านออกเขียนได้ฉะฉานเก่งกล้า ครูบาผ่อหันอนาคตวันหน้า เลยบรรพชาเป๋นสามเณร ท่องมนต์ทำวัตรเคร่งครัดต๋ามเกณฑ์ พยัญชนะ สระวรรคเว้นแม่นตั๊ดชัดเจน เป๋นตี้อวดอ้างอักขระวิธี บาลีนักธรรมเก่งแคมชำนาญ บ่ผิดพลาดพลั้ง เก่งขนาดเนาะ จิม เมื่อบรรพชาละเป๋นสิทธัตถะ ฮัดเฮียนฮู้จ๋นหมดจบของหลากหลาย ภาษาบาลีวิธีมนต์ละกระจาย ธรรมวินัยกั๋นและพระไตรปิฎก สามารถรอบฮู้อักษรศาสตร์ ภาษา ทัศศาสตร์ นานาก็บ่ขาดบ่ตก ต้านได้ศึกษาเป๋นมหามรดกตกทอดสืบเถินนะเมินมา 179 ปี๋มาเถิงบ่าเดี่ยวเนาะ ยังบ่สูญหายแต๊ เมื่ออายุ 22 ปี๋ครบก๋ำหนด ก็ได้อุปสมบทต๋ามความเมตต๋าของอาจ๋ารย์ต้านเจ้าครูบา ยิ่งเพิ่มศรัทธานักหนา ปาปานะพระมหาเถระสวามีนั้นนา เป๋นพระอุปัชฌาย์ตี้วัดป่าแดงแห่งนั้น แลเนาะ ได้เจ้าอาวาสวัดป่าแพ่ง เมตต๋ามาเป๋นกรรมวาจาจ๋ารย์ วัดป่าหินเป๋นอนุสาวนาจ๋ารย์ ได้ฉายางามว่าโสภาภิกขุ ได้ศึกษาก็เฮียนต่อเพิ่มเติมจากของเก่าเดิม มาจากเณรฮอดตุ๊ เฮียนแตกฐานสำเร็จล่วงลุ เป๋นตี้น่าสาธุยินดี ได้ฮ่ำเฮียนต่อไปนั้นเล่า เป๋นตุ๊เจ้าได้ประมาณ 1 ปี๋ ครูบามารวิชัยก็ได้สิ้นชีวี ได้ฮับหน้าตี้แตนครูบาเจ้า เป๋นผู้สืบทอดเจตนารมณ์ ผ่อพระน้อยขะโยมเป๋นผู้นำเป๋นเก๊า จีน และน้อง ตั้งแต่ปี๋ พ.ศ. 2398 เริ่มทำต๋ามแบบและครูบาอาจ๋ารย์ ครูบาโสภาละมีวิชาแตกฉาน ตังกรรมฐานและอักขระ จัดก๋านหื้อมีละตังก๋านศึกษา แก่สามเณรนาและเหล่าสังฆะ มนต์กระจายและวิทยาสามัญญาภิธานนานา ว่าเจ้าฮู้หลายแขนงวิชา ต๋อนนั้นฮ้องว่ากษัตริย์แปดมรรค ใค่หื้อวัดละมีครบองค์สาม สร้างต้องรอบฮู้ละได้เป๋นผู้นำ มีพระธรรมละเป๋นแสงนำหน้า วัดบ่มั่นคงสูงบ่มีบทบาท พุทธศาสตร์ก็จะตกต่ำยา ถ้าบ่เก่งแต๊เนาะไอ้เนาะ นั่นแหละครับ ครูบาโสภาได้รับการยกย่อง เป๋นผู้จบทองกะหลากหลายสาขา พระไตรปิฎก อัฏฐฎีกา วิปัสสนากรรมฐานเคร่งครัด จบนิรุตทางอักษรศาสตร์ เอาสูตรนักปราชญ์และก๋านปฏิบัติ ท่านเอาเงิมผาอยู่ตางหลังวัด บำเพ็ญวิปัสสนาตึงวัน เงิมผาหลังวัด เอาปริยัติปฏิบัติปฏิเวท เป๋นขอบเขตและเป๋นพื้นฐาน พุทธศาสตร์จะอยู่ยั่งยืนนาน วัดเป๋นสถานตี้น่ากราบไหว้ คนบ่ฮู้บ่มีผู้นำ คนบ่มีคุณธรรม บ้านเมืองจะฮ้อนไห้ เนาะ จิม และน้อง นอกจากด้านปริยัติและด้านปฏิบัติ สิงสาราสัตว์ ต้านยังฮู้ภาษา เสียงนกเสียงหนู เสียงไก่เสียงกา ถ้าต้านนึกกั๊ก ถ้าก็เข้ามาหาอบอด ครูบาต้านเก่งเวทมนต์กั๊ก ถ้าเหาะเหินไฟมา บ่ต้องได้ขี่รถ กั๊กถ้าอาคมเป๋นร้อยบท ปันบท บ่ต้องจดจ๋ำได้ นั่นได้เป๋นสมัยบ่าเดี่ยวเนาะ เก่งขนาดเนาะ เสียงนกเสียงกา ได้เฮียนฮู้มา เปิ้นมีตำราจากโบราณอาจ๋ารย์ ต้องอาศัยและใน ปัญญาญาณ ตะกำละมาทาน ฉะนั้นแก่กาผู้แต๊มีแต๊ในอดีต ตะก๋านในปัจจุบัน ข้าบ่ใค่ยืนยันตา เถิงวันนี้น่าจะเขียมนะแม่เนาะ เจ้า แหมเรื่องนั้นก็หันกั๋นจ๊ะจ๊ะกับปี้น้อง อังว่าตะก้งหงสา เปิ้นเล่าลือกั๋นแต๊เหินเมินมา ว่าหันครูบาไปเดินบิณฑบาต ศรัทธาตัดเอากะโล่งบ่าเป้า ขัดจ๋นเป๋นเงางามจ๋นสะอาด เอาใส่น้ำเมี่ยงแล้วเอาใส่บาตร ถวายต้านเจ้าครูบา พ่องใค่พิสูจน์เอากะโล่งเกิ่งนั้นแล้ว ก็เดินตางมาเซาะถามหา มาปะกะโล่งบ่าเป้านั้นนา ตี้ต้านครูบาฝายหินดังอั้น เจื้อว่าครูบาเหาะเหินเดินอากาศ ไปบิณฑบาตตี้อังวะปุ้นนั้น ก็ผ่านไปต๋อนนึ่งละ ปี้น้องต้านผู้ฟัง เปิดซอหื้อฟัง บางคน โห เป๋นรายก๋านซอไปแล้วลูกนี่เนาะ เป๋นประวัติของหลวงป้อครูบาเปิ้น ปี้น้องต้านผู้ฟัง ประวัติของครูบาโสภา องค์ปฐมสังฆะ หรือว่าสังฆราชสงฆ์องค์แรกของล้านนาเฮา ปี้น้องต้านผู้ฟัง กว่าเปิ้นจะปฏิบัติได้ กว่าจะได้เป๋นครูบาเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้ของง่ายๆ บ่ใจ้ของง่ายๆ เนี่ย ในเหมือนกับยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะเป๋นคนนำคน เฮาจะเป๋นคนตี้บริวาร พรรคพวกญาติมิตร หื้อความเคารพเกรงใจ๋ หรือว่าเฮาเป๋นผู้บริหารเขาอะ ก็จะต้องมีตึงพระเดชพระคุณ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าใจ๊พระเดชอย่างเดียว ใจ๊พระเดชอย่างเดียวเนี่ย ไปตี้ไหนเปิ้นจัง เขาจัง ถ้าเป๋นเจ้าเป๋นนายคนก็ลูกน้องจัง ถ้าเป๋นผู้ฮับเหมาไปเยียะก๋านทำงานตี้ไหน ลูกน้องอยู่ตวยบ่ได้ ลูกน้องบ่ชอบ เพราะมีก้าพระเดช มีพระคุณ เพราะฉะนั้นก๋านจะเป๋นคนนำคน ก๋านจะเป๋นคนเหนือคนเนี่ย มันยากในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ถ้าบ่อุปโลกน์ตั๋วเองขึ้นมา เพราะฉะนั้นก๋านจะทำอะหยังเนี่ย มันต้องทำด้วยใจ๋นะ โดยบุญบารมีตี้เฮาสั่งสมไว้แต่จาติก่อน และบุญบารมีในจาตินี้ตี้เฮาได้ทำ ตึงสองอย่างเนี่ย ปี้น้องต้านผู้ฟัง มันจะเชื่อมกั๋น พอมันเชื่อมกั๋นหมด ถ้าบุญเมื่อปางก่อนมันแฮง หรือว่าผลบุญตี้เฮาทำในจาตินี้ เฮาทำถูกต้องถูกตี้ถูกจุด มันบังเกิดผล มันก็จะหื้อผลในทันทีอะ ปี้น้องต้านผู้ฟัง แต่ถ้าเฮาบ่ทำบุญหื้อเลยอะ มันก็บ่มีบุญตี้ไปเชื่อมต่อบุญแต่อดีตจาติปางก่อนได้ อันนี้เป๋นกำอู้ของครูบาต้านนึ่ง ป้อหลวงก็จ๋ำไว้น่ะ จ๋ำมาเมิน ครูบาองค์นี้เวลาเปิ้นจะไปตี้ไหนเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นไปคนเดียว เปิ้นไปคนเดียว แล้วเฮามาแปลกใจ๋ว่ามันมีก๊องอยู่แก่นนึ่ง แก่นบ่เล็กบ่เล่นน่ะ ถ้าอย่างเฮา เฮาเนี่ย เฮาบ่สามารถตี้พกปาไปได้ แต่ครูบาองค์ตี้ว่าเนี่ย เปิ้นจะเอาก๊องแก่นนั้น เวลาเปิ้นไปปักกลดตี้ไหน เปิ้นจะมีก๊องนั้นน่ะตวยไป ก๊องแก่นบ่เล่นน่ะ มีอยู่ครั้งนึ่งเฮาไปถาม เอ๊ะ เปิ้นเยียะใดมา เปิ้นก็สะปายมานั่นนะ ไอ้หนู เอาไว้ผ่อตัดสายมาเนี่ย มันก็จะมีผ้าเหลืองเนี่ย ปัน ปัน ปันเป๋นเกลียว เป๋นเกลียว เส้นใหญ่อะละนึ่ง เปื้อบ่หื้อมันเจ็บไหล่เจ็บบ่าไง เวลาเปิ้นไปไหนเปิ้นไปนะ เปิ้นก็บอกว่าเปิ้นเป๋นสายของครูบาเจ้า สายของครูบาเจ้า เปิ้นบ่ฉันเนื้อเนาะ ฉันข้าวมื้อเดียว ฉันข้าวในบาตรนั่นแหละ ฉันข้าวมื้อเดียว พอฉันเจ๊าแล้วเปิ้นก็เอาคว่ำละ แต่ถ้ามันเหลือ ญาติโยมตี้มีอยู่หั้นเปิ้นก็หื้อเอาไป บ่เหลือหยังไว้สักอย่าง อยู่ในกฎนั้น ถ้าเปิ้นออกมา เปิ้นก็จะลั่นก้อง มุ้ง ออกจากกฎมานะ แสดงว่าเปิ้นจะฮับแขกละ ถ้าเปิ้นออกมาทำภารกิจของเปิ้นเป๋นส่วนตั๋ว มาดังไฟ มาต้มน้ำอย่างเงี้ย เปิ้นจะบ่ตี๋ก้อง แสดงว่าเปิ้นยังบ่ฮับแขกเตื้อ นะ ป้อหลวงเป๋น น่าจะเป๋นพระน้อยอย่างนั้นต๋อนนั้นน่ะ โตย ผ่อเปิ้น อู้จ๋า อู้เป๋นกำเป๋นกำ แต่กำอู้ของเปิ้นนั้นมีอำนาจ เหมือนกับตี้ซอผ่านไปเนี่ย ปี้น้องต้านผู้ฟัง ในสมัยตะก่อนเนี่ย อะหยังตังหลายเหล่านี้มันศักดิ์สิทธิ์ บ่ว่าจะเป๋นคาถาอาคม บ่ว่าจะปฏิบัติในสายไหนตางใดน่ะ มันมีอำนาจทุกอย่างเลย มันก็จะมีสมัยนึ่งตี้พระฤๅษีกับนายพรานผิดหัวกั๋นนั่นน่ะ พระฤๅษีก็ว่าแกเก่ง นายพรานก็บอกว่าถ้าพระฤๅษีเก่งอะ ลองเข้าอยู่ในก๋อไม้สีสุกลอง เนี่ย ก๋อไม้ไผ่อะ ลองเข้าไปอยู่ในหั้น ผ่อลอจะเข้าไปได้ก่อ เพราะไม้ไผ่มีก้าหนามเนี่ย พระฤๅษีก็ตั้งจิตอธิษฐานก็เข้าไปอยู่ในก๋างก๋อไผ่ นายพรานได้ท่าละ พระฤๅษีองค์นี้บ่าใดก็นั่งเฝ้าอยู่ตัดหนตางตี้เฮาจะเข้าไปล่าสัตว์เนี่ย ทำเฮาหากิ๋นแก๋นว่ะ ได้ทีละบอด ปัดเข้าไฟจ้งใส่ก๋อไม้สีสุก เผาพระฤๅษี ไม้ไผ่ก๋อนั้นก็เลยได้จื้อว่าเป๋นไม้สีสุก ไม้สีสุกเต้าบ่าเดี่ยว นายพรานมันมีดีอะหยัง ก็มันถือสัจจะ ปี้น้องต้านผู้ฟัง มันมีสัจจะ มันสามารถฮ้องน้ำตวยมันไปได้ มันจะไปตี้ไหนตี้ไหนก็แล้วแต่ น้ำอยู่ลุ่มดอยตี๋นดอยปู้น ธรรมดาห้วยนี่มันจะต้องอยู่ดอยระหว่างดอยเนาะ มันจะเป๋นฮ่อง ทำหื้อน้ำห้วยไหลได้ ไหลจากตี้สูงไปหาตี้ต่ำ แต่นายพรานคนเนี้ยมันสามารถฮ้องน้ำไหลตวยก้นมันได้ น้ำเอ๋ย เข้ามานี่กำเต๊อะ ข้าจะใจ๊น้ำ น้ำไหลขึ้นมาหามันบนแป๋ดอยว่ะ เนอะ ในสมัยก่อนน่ะ เหมือนคาถาอาคมเนี่ย ปี้น้องต้านผู้ฟัง ในสมัยก่อนมันมีแต๊ สมมุติว่าลูกใผไห้มาค่ำมาคืนนี่เนาะ เฮาได้ยินเสียงแล้ว ไว้ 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 ไว้เนาะ มันไห้มาคืน เดิ็กๆ คืนๆ มอกตี 1 ตี 2 มีป้อน้อยป้อหนาน มีป้อหมอ ป้อตี้เคารพนับถือคนนึ่ง เปิ้นมีคาถา โดยตี้เปิ้นบ่ต้องไปบ้านหลังนั้นน่ะ เพียงแต่เปิ้นไปยืนอยู่ก๋างกองอะ ใก้ๆ บ้านหลังนั้นน่ะ เสกคาถาแล้วเอิ้นเข้าใส่อะ ถ้าเป๋นป้อจายว่าไอ้น้อย ถ้าเป๋นแม่ญิงก็ว่าอีน้อย จะไปไห้มาคืนป้อ ดักปิ้ง ดักปิ้งอะ เออ นะ เนี่ย ในสมัยก่อน หมานะสัวขนาดอะ ปะใผมันงอมใส่หลอกเขาคบ ลุงคนนี้เปิ้นมีคาถาฮับปากหมา หมาตึงบ่ใก้ ปี้น้องต้านผู้ฟัง ธรรมดาถ้ามาหันคนน่ะ มันเป๋นหมาตี้ซวกอะ ตี้ดุร้ายอะ พอมันหันคนน่ะ มันก็จะหลอกเขาใส่เลย ลุงนี่มีคาถาฮับปากมัน มันตึงบ่ใก้ มันมีแต๊ ในสมัยก่อนเนี่ย เปิ้นมีงานฉลองปอยหลวงอย่างอี้นะ มักจะมีก๋านทะเลาะวิวาทตี๋กั๋น วัยรุ่นเนี่ย วัยรุ่นเนี่ย มันมีมาเมินละ ปี้น้องต้านผู้ฟัง มันจะมีกำเดียวนะ สมัยก่อนก็มี เวลามีก๋านมีงานชอบตี๋กั๋น โดยเฉพาะงานวัดไหนตี้มีซอเนี่ย เวลาเปิ้นบวชแห่ลูกแก้วนี่นะ มันจะมีซอเนาะ ตกมะแลงมา มันจะเป๋นซอเก็บนกพ่อง ซออวย ซอฮะ ว่าไปเลย คนไปฟังซอน่ะ โห่กั๋นไปก็โห่กั๋นมา ก็คือ โห่ม่วนน่ะ เชย โห่ไปโห่มาก็เดี๋ยวทะเลาะกั๋นละ คนตี้ฟังนี่นะ ตี๋กั๋นเป๋นวงเป๋นวงในสมัยก่อน คนใดมีคาถาทรหดนี่ ก็นึกเถิงคาถาทรหด เสกแล้วเอาลูบหน้าตั๋วเก่า ถ้าใผมาตี๋นี่มืองอ เหยียดบ่ได้เลย ปี้น้องต้านผู้ฟัง เนี่ย อย่างตึงบ่ได้นะ ต้องไปสุมามันนะ เถิงจะหาย ในสมัยตี้เป๋นเณรนะ ปี้น้องต้านผู้ฟัง มีหลวงป้อครูบาอินตาเนี่ย อันนี้เถิงแม้ว่าเปิ้นจะเถิงแก่มรณภาพแล้วเมินละ วัดมาฮ้อยเงิน น่าจะมาฮ้อยเงิน ฮ้อยเงินเหนือเนาะ ตำบลมาฮ้อยเงิน ซึ่งในสมัยนั้นน่ะ ตำบลแม่โป่งเนี่ย มันจะมีเจ้าคณะตำบลองค์เดียวตึงแม่ฮ้อยเงิน วัดพระนอนแม่โป่งเปิ้นมี ดูมันจะเป๋นประเพณีหรือว่างานปอยหลวงนะ จ๋ำผิด จ๋ำบ่ได้ เปิ้นไล่เยียะหื้อกั๋นนะ ปี้น้องต้านผู้ฟัง คนแต่ก่อนมันตึงมีเนาะ มันบ่ใจ้มีก้าสมัยยุคปัจจุบันตี้ยกพวกตี๋กั๋นนี่นะ ไล่เยียะหื้อกั๋น มีคนคนนึ่งล่นเข้าวัดอะ ปี้น้องต้านผู้ฟัง ขึ้นบนวิหารอะ แล้วก็ล่นเข้าไปบนวิหารอะ ไล่หมอนักไล่ตวยมาติดๆ อะ ปี้น้องต้านผู้ฟัง พอหันคนคนนั้นล่นเข้าในวิหารหลวง มันจักปืนออกมายิงอะ ปี้น้องต้านผู้ฟัง ในขณะตี้มันจะยิงอยู่นั้นอะ ครูบาอินตาเนี่ยเปิ้นไปยืนอยู่ประตู๋วิหารอะ วามือว่าจะไปเข้ามาเน่อ ในวัดในวิหาร ในสถานตี้ศักดิ์สิทธิ์ มันเบรกบ่ได้ละ มันจะยิงแล้ว มันขึ้นไก๋ขึ้นนกละ มันก็ยิงอะ ปี้น้องต้านผู้ฟัง ลูกปืนปุ้งเข้าใส่หน้าอกของหลวงครูบาเปิ้น เต็มหน้าอก หลายคนตกใจ๋ ทำหน้าเสียมากั๋นหมดอะ ใจ๋หายมากั๋นทุกคน โอ้ บ่เป๋นเรื่องละ ยิงแต่เข้าใส่หน้าอกของครูบา เปิ้นก็เซไปจัดไก๋น่ะ กำเดียวมันเตียวออกมา ปี้น้องต้านผู้ฟัง เปิ้นตั้งตั๋วได้ เปิ้นเตียวออกมา เตะผ้าจีวรตี้เปิ้นมัดอกอยู่นะ ลูกปืนตกโละๆ ในสมัยนั้นน่ะ มันมีแต๊นะ ปี้น้องต้านผู้ฟัง ของตังหลายเหล่านี้ ถ้าปฏิบัติแต๊เนี่ย นี่เป๋นสิ่งตี้เฮาเกยหันมา อย่างตางแม่ฮ่องสอนนี่เปิ้นจะดังไปตางเตียน ถ้ามันมีฝนมีลมมันฮ้อนนี่นะ ปลูกผักปลูกไม้ก็บ่ใค่ได้ผล เปิ้นจะเอาเตียนไปต๋ามตี้เชิงตะกอนป่าเห้ว ปี้น้องต้านผู้ฟัง กำเดียวมันมืดฟ้าบดฝนนะ ลมมากำเดียวมีฝนละ ฟ้าฮ้องฟ้าผ่า ในสมัยนั้นน่ะ แต่ถ้าว่ามันนักเกินไปน่ะ เอ๊ะ จะไปไหนก็บ่ได้ เยียะหยังก็บ่ได้ มันนักเกินประมาณ เปิ้นก็เอาป๋าไปป่อย เขียนฮูปป๋าใส่ใบลานนี่ เอาไปจ้งใส่ในน้ำบ่อ ฝนหยุดตก ปี้น้องต้านผู้ฟัง ถ้าบ่เอาออกมันตึงบ่ตกนะ ในสมัยนั้นน่ะ เมื่อเฮาเป๋นละอ่อนน่ะ แต่มาปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตังหลายเหล่านี้มันก็มีอยู่ มันมีอยู่ แต่ว่ามันน่าจะเสื่อมไปพ่องละ มันมีฤทธิ์มีเดชเหมือนสมัยก่อน เหมือนกับหลวงป้อครูบาโสภาเปิ้น อันนี้เป๋นเรื่องจริง ตี้เปิ้นไปบิณฑบาตตี้เมืองอังวะน่ะ มันไก๋เนาะ ธรรมดามันไปเตียวไปได้อย่างใดอะ ใจ๊เวลาเป๋นเดือนๆ อะ เปิ้นสามารถไปบิณฑบาตตี้ปุ้นได้ เพียงแต่ใจ๋เปิ้นไป ตั๋วเปิ้นก็มีปุ้นแล้วเนี่ย ปี้น้องต้านผู้ฟัง ใจ๋เปิ้นไป ตั๋วเปิ้นมีปุ้นแล้ว และคนตี้ใส่บาตรเปิ้นจ๋ำได้อะ เปิ้นไปตานไปเซาะหาครูบาต๋นเนี่ย เป๋นใผตังใดอะ สืบมาสืบมา เอาจ๋นเปิ้นมาตานมาปะ โอ้ ครูบาต๋นเนี่ยโล รูปร่างหน้าต๋าเหมือนองค์ตี้ไปบิณฑบาตบ้านเฮาเมืองเฮา เปิ้นก็มาหัน ก๊อกกะโหล่งกะลาตี้เปิ้นเอาใส่บาตรอะ ปี้น้องต้านผู้ฟัง วางอยู่ข้างตี้นั่งของครูบาเจ้า เปิ้นว่า โอ้ อันเนี้ย คือของตี้กูตานมา เถิงมีประวัติเล่ามาเป๋นต๋ำนานตลอดวันเนี้ย สิ่งตังหลายเหล่านี้ ปี้น้องต้านผู้ฟัง ในสมัยก่อนเนี่ย มันพิสูจน์ได้ แต่มาปัจจุบันเนี่ย คนเฮาเอาไปเยียะผิดแผก จากฮีบจากฮอยเอาไปแป๋ หรือว่าปฏิบัติบ่แต๊เนาะ มันเลยเสื่อม ปี้น้องต้านผู้ฟัง มันเลยเสื่อม เอาไปเยียะไปเลย อย่างต๋ำรับต๋ำรา ถ้าเป๋นของศักดิ์สิทธิ์แต๊นี่ เปิ้นบ่หื้อเอาไปหากิ๋นเนาะ เปิ้นบ่หื้อเอาไปหากิ๋น ในสมัยยุคนั้นน่ะ ก็เหมือนกั๋นน่ะ หลายๆ คนเปิ้นยังถืออยู่นะ ปี้น้องต้านผู้ฟัง เรื่องเนี้ย เกี่ยวกับเรื่องเนี้ย อย่างปี้น้องตางละปูน บ่ว่าจะเป๋นตางบ้านทา บ่ว่าจะเป๋นตางบ้านอะหยังอะหยังไก๋ๆ อะ ป้อหลวงนี่ขี้ลืมนะ จ๋ำบ่ได้ แต่ละปี๋เนี่ย ถ้าเปิ้นจะเอาเตียนเนี่ย เปิ้นมาเถิงบ้านเลยนะ ปี้น้องต้านผู้ฟัง เตียนสืบจะต๋า ปู๋จาโจกลดเคราะห์นี่นะ เปิ้นมาเถิงเฮาเลย ฟันฝ่ามาจ๋นได้ เพราะเปิ้นถือว่า ถ้าเฮาไปซื้อต๋ำกาดต๋ำลีตี้เปิ้นเอาโฆษณาขายน่ะ เอาวางขายเป๋นแผงเป๋นแผงน่ะ มันจะไปดีจะได้จื้อ มันต้องอยู่ในมันเลย เขาต้องมาเขียนจื้อใส่ตังนอก มันเป๋นธุรกิจไปละนะ อันนั้นตางปี้น้องตางยองตางหยังเนี่ย เปิ้นมาเอาคนเดียว แล้วสั่งมาก่อน เฮาก็เขียนจื้อเปิ้นใส่ในหั้นเนี่ย ตี้วางขายมันก็ดีนะ แต่เฮามาอู้เถิงว่าต๋ำราเนี่ย ครูบาอาจ๋ารย์เปิ้นตึงห้าม เปิ้นบ่หื้อเอาไปหากิ๋น บ่หื้อเอาไปทำเป๋นธุรกิจ ถ้าเอาไปเยียะอะหยัง เฮาหวังจะได้อันนั้นอันนั้น อันนี้มันทดแทนกั๋นไปหั้นน่ะ บุญก็บ่ได้ มันบาลานซ์กั๋นไปเหีย อันนี้เป๋นสิ่งนึ่งตี้นำมาเล่าหื้อฟังจากประสบก๋ารณ์ ก๋านพรรษาในปี๋ 2566 นี้ วันตี้ 1 สิงหานี่ก็จะเป๋นวันอาสาฬหะ จะเป๋นวันเข้าพรรษาแล้วเนาะ ปี้น้องต้านผู้ฟัง 1 สิงหาตี้เถิงเนี้ย ก๋านเข้าพรรษา 3 เดือน เวียนมาหำรอบแล้ว อายุของคนเฮาตังหลายก็ผ่านไปนำละ ผ่านไปมาจากปี๋ใหม่ มันเสี้ยงไปปี๋เนาะ ปี๋ใหม่เมืองเนี่ย อายุคนเฮาเสี้ยงไปปี๋ละ เดี๋ยวนี้เริ่มปี๋ใหม่ ปี๋ใหม่ของคนเหนือเฮานะ คือเฮาจะเริ่มต้นจากเมษา มาเดี๋ยวนี้จะเข้าพรรษา อายุเฮาก็แก่ไปหำหน้อย ว่าไปฟั่งเข้าเตื้อ ฟั่งเข้าเตื้อ เหมือนกับเฮาบอกคือนาฬิกาเนี่ย ไปฟั่งเดินไปเตื้อ ฟั่งเดินไปเตื้อ นี่เยียะอันนี้หำหน้อยเดียวบ่ได้นะ มันตึงบ่ฟั่ง เดินไปข้างหน้าติ๊กๆ ชีวิตคนเฮาก็เสี้ยงไป ก็กึ๊ดว่าก๋านพรรษาปี๋ 2566 ก็คือตั้งแต่วันตี้ 1 สิงหานี่เป๋นต้นไปเนี่ย ปี้น้องต้านผู้ฟัง ปี๋นี้กะว่าจะจัดโครงก๋านออกเยี่ยม หรือฮ้องแถมแบบนึ่งก็คือไปแสวงบุญ ไปหื้อก๋ำลังใจ๋ป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนาน คนตี้เฮาอู้เถิงว่าเปิ้นบ่มีภาระหยัง บ่ปอห่วงอะหยัง ตังบ้านตังจองนี่นะ มีตั๋วคนแตนเนาะ ไปนอนปฏิบัติศีลภาวนาอยู่วัด อาจจะไปถือศีลแปด ถ้าคนไหนถือศีลแปดนี่เปิ้นไปสองคืนเนาะ ไปวันโกนกับวันพระ สมมุติว่าวันนี้ 7 ค่ำเปิ้นไปวันเนี้ย วัน 8 ค่ำพรุ่งนี้อยู่วัด 9 ค่ำมาเจ๊าปิ๊กบ้านนี่นะ แต่บางคนเปิ้นถือศีลห้า เปิ้นก็จะไปวัดมาเจ๊าของวันพระวันศีลนั้น และต๋อนเย็นละอ่อนก็เอาผ้าเอาครัว เอาเสื่อส้านหมอนหยังไปตวยหา เนี่ย เอาเข้าไปส่งนี่เนาะ นี่เปิ้นฮ้องว่าถือศีลห้า ไปนอนวัด ซึ่งในยุคปัจจุบันเนี่ยมันหายาก ปี้น้องต้านผู้ฟัง บ่ใค่มีละ ด้วยภารกิจ ภารกิจในครอบครัวของตั๋วเก่า ป้ออุ๊ยแม่อุ๊ยบางผู้บางต้านมีลูกมีเต้าเลี้ยงเขาใหญ่แล้ว เขาก็ต้องไปเยียะก๋านทำงานน่ะ เมื่อเขามีครอบครัว เฮามีลูกป้อจายมันไปได้เมีย เฮามีลูกแม่ญิงมันไปได้ผัวนะ อู้ต๋ามภาษาจาวบ้านน่ะ กะเดี่ยวมีลูกมาหื้อเฮาเลี้ยง เลี้ยงลูกใหญ่แล้ว ก็ต้องมาเลี้ยงหลานทำเมาะ โอ้ เลี้ยงหลานใหญ่แล้ว กะเดี่ยวหลานไปแต่งงาน ไปมีครอบครัว เอาเหลนมาหื้อเลี้ยงหำละ กูก่ำลังได้เลี้ยงละอ่อนจ๋นต๋าย ก็บางคนได้ไปวัดเลย ราะฉะนั้นหลายคนตี้บ่มีภาระหยัง เปิ้นไปนอนวัดปฏิบัติศีลภาวนา นะ มันหายาก มันบ่ใค่มีละ มีอยู่ปี๋ 2545 เนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงเกยทำโครงก๋านเข้าวัดปฏิบัติธรรม ก็มีคนปฏิบัติศีลธรรมภาวนาเนี่ย นอนวัดอยู่หลายคนเหมือนกั๋น ช่วงนั้นน่ะ เฮาก็จะมีของรางวัลไปแจกไปเยี่ยม หื้อเปิ้นทุกศีลน่ะ ต่อมามันก็ด้วยภาวะเศรษฐกิจเนาะ ต้องทำมาหากิ๋น ต้องยากก๋านทำงาน แล้วก็เจ้าศรัทธาตี้อุปถัมภ์เปิ้นก็บ่อยู่บ้านเฮา อยู่ต่างประเทศปู้น แต่เดี๋ยวนี้ต๋ายไปแล้วน่ะ ปี้น้องต้านผู้ฟัง เปิ้นก็บอกว่าก่อนต๋ายนะ เปิ้นเมินนั่นน่ะ บอกว่าซื้อวิทยุไว้เป๋น 200 เครื่อง ซื้อไว้ไหนบ่ฮู้ เฮาบ่ฮู้จะไปเอาตี้ไหน ก็จะมาแจกหื้อปี้น้องต้านผู้ฟัง ก็ยังติดต่อใผบ่ได้สักคนฮอดวันเนี้ย แล้วก็ได้ข่าวว่าในก๋านพรรษาเนี้ย พรรคพวกเปื้อนฝูงตี้อยู่ในต่างประเทศจะมาเข้าพรรษาตี้กรุงเทพฯ วัดในกรุงเทพฯ บ่ฮู้ว่าวัดหยัง เดี๋ยวตลอดก๋านพรรษานี้ วันใดวันนึ่งก็จะต้องได้ปะกั๋น เพราะฉะนั้น เมื่อมันเป๋นโครงก๋านตี้หาคนเสียสละ คนจะไปหื้อก๋ำลังใจ๋ จะเป๋นแก๋นนำของคนตังหลายในชุมชนหมู่บ้านไปปฏิบัติศีลภาวนา เป๋นอุบาสกอุบาสิกาโดยสมบูรณ์แบบ คือนุ่งขาวห่มขาวอะ เขาจะว่าครอบดำครอบขาวจ้างเขาเต๊อะ บ่ต้องไปสนใจ๋มัน เพราะเฮาอายุขนาดนี้แล้ว บ่ต้องไปกึ๊ดอะหยังละ จะร่ำจะรวยมันตึงบ่รวยละ อายุเฮามันหมกอี้แล้วอะ จะไปเริ่มต้นฮี้หาหยังบ่ใจ้วัยของเฮาละ ป่อยหื้อละอ่อนเขาเยียะ ก็เลยมีโครงก๋านจะออกแสวงบุญไปเยี่ยมหื้อก๋ำลังใจ๋คนนอนวัด ก็กะว่าจะเอาสักเก้าวัดนะ ปี้น้องต้านผู้ฟัง เก้าวัดก็น่าจะปอดีละ แต่ว่าจะต้องสอบถามก่อน หาข้อมูลก่อนว่ามีวัดไหนพ่อง มีคนนอนวัดกี่คน เฮ้ย มีคนนอนวัดกี่คน ก็อาจจะมีสินน้ำใจ๋ ปี้น้องต้านผู้ฟัง ไปมอบหื้อ ไปมอบหื้อ เป๋นอะหยังตึงบอกเตื้อ แต่ก็ได้ปรึกษากั๋นหลายคนละ เปิ้นว่าดีนะ เป๋นก๋านไปทำบุญตวย ก็จะมีปัจจัยพร้อมสังฆทานไปทำบุญในวัดนั้น แต่เวลาตี้จะไปเนี่ย เฮาจะเอาเวลาไหน ได้จะอู้ประสานกั๋นทำกำ เพราะก๋านไปเนี่ยมันก็อาจจะมีสื่อไปตวยน่ะ ปี้น้องต้านผู้ฟัง ถ้าเฮาไปวัดไหนเนี่ย วัดนั้นก็เตรียมอู้เถิงประวัติวัดหื้อดีเต๊อะ มันจะมีสื่อไปถาม ไปสัมภาษณ์นะ ว่าวัดเนี้ยตั้งมากี่ปี๋ มีความเป๋นมาจาใด มีศรัทธาประชาชน อุบาสกอุบาสิกากี่หลังคา วันๆ มีคนมาปฏิบัติศีลภาวนานักน้อยขนาดไหน มีพระกี่ต๋น มีเณรกี่รูปเนี่ย เขาจะถามเนี่ย อันนี้สมมุติบ่ได้นะ แต่จริงแล้วเขาจะถามอย่างใดบ่ฮู้ แต่แน่ๆ คือเรื่องประวัติของวัด บางผู้บางต้านจะกึ๊ดว่า เอ๊ะ ถ้าเขามาอี้วัดเฮาจะได้หยัง ถ้าใผกึ๊ดอย่างอี้นี่ จ้วยบ่ได้ละ มีหลายตี้นะ ปี้น้องต้านผู้ฟัง ว่า เอ้ย เวลาเปิ้นมาสอบถาม เปิ้นมาขอสัมภาษณ์นั่นนี่ เฮาจะได้หยัง กึ๊ดอย่างอี้อะ ถ้ากึ๊ดอย่างอี้นี่จ้วยบ่ได้ เฮาจะต้องกึ๊ดเถิงว่าต้องเสริมสร้างบุญบารมี ยังบ่ได้หยังก็ได้จื้อได้เสียงละ อย่างบ้านเฮา วัดเฮาเนี่ย เปิ้นสัมภาษณ์ไปกำเดียวเอาไปออกข่าว มันดังไปทั่วประเทศ ทำเฮาได้จื้อได้เสียง เป๋นก๋านเสริมบุญบารมี บางทีอาจจะมีคนฟังสัก 100 คน ใน 100 คนน่ะ จะต้องมีคนใดคนนึ่งโพสต์มาหา เอ๊ะ ใค่ไปหันวัดนี้แต๊ ไป มันอยู่ตางใดหา สืบหาละนะ วันใดวันนึ่งเปิ้นอาจจะสลดสลันมา อันเนี้ยมันเป๋นก๋านกึ๊ดก๋านไก๋ มองก๋านไก๋ จะไปกึ๊ดว่า เอ๊ะ ถ้าเปิ้นมากุยได้หยังบ่าเดี่ยวนี้ ไปกึ๊ดอย่างงี้บ่ถูกนะ มันเป๋นก๋านเสริมบุญบารมีนะ เผยแผ่จื้อเสียงของตนเองแล้วก็วัดของตั๋วเก่า ว่าวันเนี้ย เออ เปิ้นมาทำข่าวมาสัมภาษณ์ ก็เดี๋ยวจะมาพิจารณากำ ก็จะดูว่าวัดไหนตี้เปิ้นจะหื้อเฮาไปนะ มีคนนอนวัดกี่คนนี่นะ ก็จะมีสินน้ำใจ๋ของ ฝากไปมอบหื้อป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ยตี้นอนวัด ก็จะสอบถามไปก่อนว่ามีพระกี่ต๋นกี่รูป แล้วจะไปวันไหนก็ได้นัดหมายกั๋นกำ ก็คงใจ๊เวลาเหมือนวัดตี้เฮาไปก็บ่ต้องเตรียมหยังต้อนฮับสักอย่าง เฮาจะไปเยี่ยมแต๊ๆ เลย แต่ว่าเตรียมหื้อเปิ้นถามดีๆ เต๊อะ เพราะถ้าสื่อตางสถานีไปเนี่ย เปิ้นต้องถามว่าวัดนี้มีประวัติเป๋นจาใด สร้างมาเต้าใด มีศรัทธาเต้าใด เปิ้นต้องถามละ มีตุ๊เจ้ากี่ต๋น พระเณรกี่ต๋น เปิ้นก็ถาม เป๋นก๋านประชาสัมพันธ์จื้อเสียงของวัดต๋นเองอะ ปี้น้องต้านผู้ฟัง อย่างวัดเฮาเนี่ยเป๋นวัดเก่าวัดแก่ สร้างมาได้ 300 กว่าปี๋ สมัยพญาเจ้าเมือง อันนั้นอันนี้ มันมีประวัติต๋ำนานมันโลด ประเดี๋ยวนี้มีตึงโบสถ์ตึงวิหารนะ เฮาใค่ได้ห้องน้ำนะอันน่ะ เหีย หรือว่าเฮาใค่ได้ศาลาบาตรเพิ่ม หรือว่าเฮาใค่ทะนุบำรุง อะหยังก็ว่าไป ปี้น้องต้านผู้ฟัง ก็เดี๋ยวเปิ้นเอาไปออกประกาศโฆษณาปู้น คนตึงหลวงตึงหลาย บ่ว่าในบ้านเฮาในต่างประเทศ เปิ้นได้ยินได้ฟัง คนใจ๋บุญแต๊ๆ มันตึงมีนะ ปี้น้องต้านผู้ฟัง เปิ้นอาจจะมาจ้วย อย่างน้อยๆ อะ เฮามีก๋านประชาสัมพันธ์วัดของตนเอง ถึงแม้นว่าวันตี้ป้อหลวงลัคนะไปนี่จะบ่ได้หยัง แต่เฮาได้จื้อได้เสียง ขยายกระจายไปทั่ว ทางด้านวิทยุนี่อาจจะบ่ได้ไป เพราะว่ามันติดอะหยังหลายอันหลายอย่าง แต่ว่าจะมีสื่อ ผู้สื่อข่าวตวยไป โทรทัศน์เนี่ยจะตวยไป ก็กะว่าจะเอาเก้าวัด แล้วก็ต้านใดตี้สนใจ๋จะร่วมเป๋นเจ้าภาพ สมมุติว่าป้อหลวงจะไปวัดอันนั้น ข้าเจ้าจะเป๋นเจ้าภาพนะ ก็จะหื้อเจ้าภาพตวยไป หรือว่าอยู่ใก้ก็อยู่หั้นลอ ต้านนั้นแหละจะเป๋นประธาน เป๋นเก๊า เป๋นกัณฑ์ในก๋านถวายปัจจัยพระสงฆ์องค์เจ้าในวัดนั้น สำหรับของตี้จะมอบคนเฒ่าคนแก่นั้น ป้อหลวงจะเตรียมไป หรือว่าต้านจะมี ก็ยินดีตวย ก๋านทำอย่างเงี้ยมันยาก ปี้น้องต้านผู้ฟัง มันยาก เพราะอย่างนึ่งมันต้องใจ๊เวลา เวลาเฮาจะเดินทางเนี่ย ก็กะว่าจะไปรถลำเดียวนะ ใจ๊รถตู้เนาะ ไปลำเดียวนะ ขี้คร้านเป๋นกำกึ๊ดว่า เอ๊ะ หมอนั่นมันจะไปตางนั้น รถมันจะนักจะน้อย แล้วมันจะรถไปจอดไหน เป๋นห่วงนะ ก็จะเอาเวลาตี้สะดวกตึงสองฝ่าย ตึงเปิ้นตึงเฮาอะ ปี้น้องต้านผู้ฟัง ใจ๊เวลาเหมือนอยู่ตี้หั้นประมาณสักชั่วโมงเป๋นต้น นี่ก็มาอู้ฟัง ใผตี้สนใจ๋จะร่วมโครงก๋านออกเยี่ยมหื้อก๋ำลังใจ๋คนนอนวัด ก็กึ๊ดว่าจะจัดกิจกรรมนี้ประมาณเก้าวัด เฮาจะไปวันพระ อาจจะเว้นวันศีลใหญ่ หรือจาใดเนี่ย เดี๋ยวจะมาอู้กั๋นกำ ส่วนจะถวายอะหยังอะหยัง จะมอบอะหยังหื้อป้อน้อยป้อหนาน คนตี้ไปนอนวัด ในวัดวัดนั้นน่ะ อะหยังเฮาจะมอบหื้อเปิ้น จะมาพิจารณากั๋นกำ จะต้องเอาข้อมูล หาข้อมูลกำนึ่ง แต่วัดวัดนั้นก็เตรียมประวัติวัดไว้ก็แล้วกั๋น เตี้ย ก็บ่ต้องมาต้อนฮับอะหยัง บ่ได้ไปรบกวนหยังสักอย่าง เฮาจะไปทำบุญก็เป๋นก๋านไปแสวงบุญ นะ นี่ก็ขอแจ้งหื้อทราบ ก๋านปฏิบัติธรรมคือก๋านระวังใจ๋ ข่มใจ๋ ถ้าจิตใจ๋ของเฮาเนี่ยเป๋นศีลเป๋นธรรมอะ ปี้น้องต้านผู้ฟัง มันจะบ่กระทำในสิ่งตี้บ่ดี บ่กระทำในสิ่งตี้ผิดนะ มันจะมีความละอาย ปี้น้องต้านผู้ฟัง ถ้าศีลธรรมฝังแน่นอยู่ในใจ๋เฮาเนี่ย สถานตี้บ่ดีตี้ยั่วยุ มันจะบ่กล้าเข้าไปเลย ปี้น้องต้านผู้ฟัง เฮาบ่กล้าเตียวเข้าไปอะ เพราะฉะนั้นผู้ตี้ปฏิบัติ บ่ว่าจะเป๋นกรรมฐาน บ่ว่าจะปฏิบัติศีลภาวนา บ่ว่าจะปฏิบัติอะหยังก็แล้วแต่ ย่อมจะบ่เยียะบ่ทำ บ่อู้ในสิ่งตี้บ่ดีนะ อันเนี้ย ก๋านแต่งตั๋วนะ ปี้น้องต้านผู้ฟัง มันเป๋นรูปแบบอย่างนึ่งนะ มันเป๋นรูปแบบอย่างนึ่ง ตี้ทำหื้อหัน บ่ใจ้ว่า โอ้ มันแต่งตั๋วดีขนาดไหนเนาะ หมอนี่นึ่งถ้าจะร่ำจะรวย ถ้าจะมีสตางค์นี่เนาะ บางทีมันแต่งตั๋วดีบ่ได้ มันมีสักอย่างอะ แต่เปิ้นทำธุรกิจอะ ปี้น้องต้านผู้ฟัง ลองแต่งตั๋วซอมซ่อ ใผจะไปดูแล ใผจะไปจ้าง อย่างคนตี้ทำธุรกิจเนี่ย แต่งตั๋วบ่ดีอะ ไปซอกก๋านซอกงาน ทำเป๋นเซลส์แมนเนี่ย ใผจะไปเจื้อ ต้องแต่งตั๋วหื้อมันภูมิฐาน เพราะฉะนั้นก๋านแต่งตั๋วนั้นน่ะ เป๋นเพียงรูปแบบ เป๋นเพียงรูปแบบความดี ความบ่ดีอยู่ในตั๋วของคนเฮาทุกคน ทุกคนอะ ปี้น้องต้านผู้ฟัง มันจะมีตึงดีตึงบ่ดี บาปบุญคุณและโต้ษจึงเป๋นเรื่องของจิตใจ๋นะ บาปบุญคุณและโต้ษมันแฝงอาศัยอยู่ในใจ๋เฮานี่แหละ ปี้น้องต้านผู้ฟัง ในจิตสำนึกของเฮานี่แหละ มันแฝงอยู่ในตั๋วเฮาเนี่ย ละมันจะฮู้ได้อย่างใดอะ ว่ามันแฝงอยู่กับใผนักใผน้อยอะ มันจะแสดงออกตางก๋ายและวาจ๋านะ ก๋ายวาจ๋า เป๋นสื่อแสดงหื้อหันว่า โอ้ ไอ้หมอนี่มันเป๋นคนใจ๋บาปแต๊ๆ เปิ้นบอกว่าคนใจ๋บาป ทำบุญก็เป๋นบาป ปี้น้องต้านผู้ฟัง กำโบราณเปิ้นว่านะ คนใจ๋บาปเนี่ย คนบ่ซื่อสัตย์สุจริตอะ ปี้น้องต้านผู้ฟัง บ่มีความจริงใจ๋ เป๋นคนตี้อกตัญญูอะ ตี้เปิ้นฮ้องมันเป๋นคนบ่ดีอะ อู้ภาษาธรรมะก็คือคนใจ๋บาป แม้นว่ามันจะทำบุญก็เป๋นบาป อะหยังอะหยังทุกอย่างมันขึ้นอยู่ตี้จิตใจ๋ของคนเฮา ปี้น้องต้านผู้ฟัง คนใจ๋บุญ มีจิตใจ๋อบอ้อมอารี จะเยียะอะหยังก็ทำด้วยความบริสุทธิ์ใจ๋นะ ด้วยความซื่อสัตย์สุจริต เปิ้นว่าคนใจ๋บุญ ทำบุญจึงจะเป๋นบุญ อันเนี้ย ตี้คนตังหลายมักจะจมว่าทำดีแต๊ๆ บ่หันได้ดีเนี่ย มันมีหลายสาเหตุหลายประก๋าน ปี้น้องต้านผู้ฟัง บางเตื้อทำดีบ่เถิงดี หรือทำดีเกินความพอดี นะ หรือทำดีผิดตี้ แล้วทำแบบนึ่ง ทำดีเอาหน้า ทำดีเอาหน้า แล้วก็นึกว่าทำดีแต๊ๆ ตี้จริงแล้วมันบ่ใจ้ดีนะ เพราะว่าหยัง เพราะมันทำบุญเอาหน้าหรอก ทำบุญเอาหน้า มันไปดีจาใดอะ มันทำบุญเอาหน้า มันบ่ได้บุญ มันได้ก้าหน้ามากอะ เหมือนกั๋นแม่อุ๊ยสองคนนะ โอ้ ตะกี้ย่าแก้วมันมาบริจาคกระเบื้องกระตุ๊ เออ มันมาฮอมกระเบื้องแผ่นเลยอะ เออ ทำบุญเหมือนกั๋นแต๊ อี่วอกนี่อะ เอาหื้อแม่สองแผ่นตุ๊ ตุ๊ประกาศนะ โอ้ย แม่คำบ้านเหนือมาฮอมกระเบื้องสองแผ่น กะเดี่ยวย่าแก้วมาละ ตะกี้ย่าคำบ้านเหนือมาฮอมกระเบื้องสองแผ่นกระตุ๊ เนี่ย เออ แม่นนะเลยแม่ อี่วอกนี่ เนี่ย เอาหื้อแม่สามแผ่น เนี่ย เออ กะเดี่ยวตุ๊เจ้าประกาศแล้ว อี่แม่บ้านใต้มาฮอมกระเบื้องหำสามแผ่น นี่เนาะ เออ กะเดี่ยวย่านั้นตางบ้านเหนือมาละ ตะกี้ย่าบ้านใต้มาเอาหำสามแผ่นกระตุ๊ เออ พระเขาตอนนั้นกุ้มกั๋นสองคนเนี่ย ได้กระเบื้องเป๋นร้อยอะ อันนี้เปิ้นฮ้องทำบุญเอาหน้า มันบ่ได้หยัง ก็มาหื้อตุ๊เจ้าประกาศ มันก็ได้หน้าพะนะลุง บาลานซ์กั๋นไปเลย แล้วมาจ่มว่า โอ้ ทำบุญบ่ได้บุญ ทำความดีบ่ได้ดี อย่างอี้เป๋นต้น ในโลกมนุษย์ของเฮาปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง บ่มีอะหยังจีรังยั่งยืนนะ กำตี้ว่าเวียนว่ายต๋ายเกิด อันเนี้ยมันมีมาตั้งแต่สมัยไหนละ ปี้น้องต้านผู้ฟัง มันเป๋นความจริงตังนั้นน่ะ ตี้มันเกิดขึ้นในโลกของเฮา คือความบ่จีรังยั่งยืน ก๋านเวียนว่ายต๋ายเกิด แต่มาเถิงยุคปัจจุบันเนี่ย ต๋ายไปจะได้มาเกิดทำหรือไม่ อันเนี้ย นี่มีปัญหา มีปัญหา เออ แล้วคนมันก็เริ่มหายไป หายไปนะ ปี้น้องต้านผู้ฟัง ก็ลองฟังข่าว มีก้าคนต๋าย บ่มีข่าวว่าใผมาเกิด คนนั้นเกิด คนนี้เกิด เออ ลองมาสอบถามต๋ามโรงพยาบาลนะ วันนี้มาเกิดกี่คนเนี่ย ต๋ายกี่คนเนี่ย เออ มันบ่ใค่เสมอภาคกั๋นละ คนเกิดบ่ใค่มี คนจะมีน้อยไป น้อยไป เฮามีลูกมีหลาน เขาก็บ่ยอมเอาลูกเอาเต้าอะ เวลาเฮาต๋ายไป เฮาไปเกิดตี้ไหนน่ะ เหมือนมีนิทานเรื่องนึ่งอะ ตี้เป๋นปุคคลาธิฐาน เปิ้นเทียบไว้ ในสมัยก่อนพุทธกาล อุ้ยนั้นเป๋นคนตี้ฮักหมา ปี้น้องต้านผู้ฟัง ในขณะตี้แม่อุ๊ยจะถอดจิตออกจากร่าง คือว่าจะต๋ายอะ หมาแม่ลูกน้อยก่ำลังจะเกิดลูกพอดี พอจิตแม่อุ๊ยจะถอด เพราะเปิ้นมีความฮักหมา เปิ้นเลี้ยงหมาลูก ใจ๋มีตี้หมาพวก จิตมีตี้หมาพวก พอถอดจิตปั๊บ จิตหลุดไปอยู่ในต๊องหมา เกิดเป๋นหมาลูก เกิดเป๋นลูกหมา เพราะไปอยู่ในต๊องหมา มันหาตี้เกิดบ่ได้ไง ความสุขความตุ๊กข์ เฮาตังหลายต่างก็ต้องปะปบ เฮาปะปบมันมาหลายจาติหลายภพแล้ว ความตุ๊กข์ความสุขเนี่ย เฮาจ๋ำมันบ่ได้บ่ดาย เพราะฉะนั้นจะไปเสียใจ๋ ก๋านตี้เฮาเกิดมาเป๋นคน มีอะหยังหยังครบหมด ถือว่าเป๋นบุญเสี้ยงอย่าง และก็บ่ต้องไปยึดติดกับอะหยังสักอย่าง ปี้น้องต้านผู้ฟัง มันจะทำหื้อเฮาเป๋นตุ๊กข์ เพราะเมื่อเฮาต๋ายไป เฮาบ่ใจ้ได้มันตวยไปโลก ปี้น้องต้านผู้ฟัง เกิดมาตั๋วเปล่า ต๋ายมาก็ตั๋วไปตั๋วเปล่านั่นแหละ บ่ได้หยังไปตวยสักอย่าง เพราะฉะนั้น บ่ถ้าว่าหยังหื้อกั๋น ปี้น้องต้านผู้ฟัง บ่ถ้าแจ้งกั๋น บ่ถ้าด่ากั๋น บ่ถ้าเลาะเบาะแว้งกั๋น มันจะผ่อหน้ากั๋นบ่ติด ผ่อหน้ากั๋นบ่ม่วน จะไปเครียด จะไปกึ๊ดอันนั้นอันนี้ มันจะทำหื้อนอนบ่หลับ หื้อฮักษาสุขภาพของตั๋วเก่า ประคับประคองจีวิตตนเอง หื้อมีความสุขนะ พอ ราะว่าเกิดมาเป๋นคนน่ะ เขาก็เกิดมาเป๋นคน เฮาก็เกิดมาเป๋นคนน่ะ ทำตนเองหื้อผ่องแผ้วนะ หื้อเหมาะสมกับตี้ได้เกิดมาเป๋นคน เพราะมันต้องต๋ายอะ ถอดจิตออกจากร่างไปอะ ออกจากคาบตั๋วเก่าไปน่ะ ร่างของเฮาเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นเอาไปเผาอย่างเดียว สมัยแต่ก่อนเอาไปฝัง เปิ้นบ่ละไว้หรอก ถอนแล้วถอนแถมอะ ถ้าไปต๋ายเหียต๋ามถนนหนตาง เปิ้นถอนติ๊กๆ อะ เออ นิมนต์พระสังฆเจ้ามาสูตรมาถอนไล่เฮาติ๊กๆ บ่หื้อเฮาอยู่ มีใผพ่องเอาโครงกระดูกของป้อของแม่มาไว้ประตู๋บ้านเนี่ย เออ อันเนี้ยเป๋นบ้านตี้อี่ป้ออี่แม่เปิ้นกึ๊ดไว้ สร้างไว้ ลูกหื้อหลานต๋ายไปแล้ว ขอเอากะโหลกหัวเปิ้นมาไว้อะ บ่มีนะ มีสักตี้อะ เออ เปิ้นว่าคุดเนาะ บ่ดี อาจจะมีก้าคนจีนนะ ปี้น้องต้านฟัง ตี้เปิ้นปฏิบัติสืบต๋ามกั๋นมา ก็จะเอาอัฐิของป้อของแม่นะ เอาไว้น้อยเดียวก่อนนะ บ่ใจ้ไว้นัก เอาไว้หาบรรพบุรุษ หาป้อหาแม่ แต่คนเมืองล้านนาเนี่ยเปิ้นบ่นิยมเอาไว้ มีหลายพื้นที่จะต้องทำต๋ามประเพณีของเปิ้น ผิดแผกจากนั้นไปตึงบ่ได้ เพราะประเพณีเปิ้นทำกั๋นอย่างอั้น ต้องทำต๋ามเปิ้น กำตี้ว่าอยู่บ้านไหนเอาไฟบ้านหั้น เข้าเมืองต๋าหลิ่ว หื้อหลิ่วต๋าตวยอะ ปี้น้องต้านผู้ฟัง เฮาต้องทำต๋ามเปิ้น เพราะว่าอยู่บ้านเปิ้น มีหลายผู้หลายคน ไปอยู่บ้านเปิ้นแล้วบ่สน บ่ศึกษาฮีตฮอยประเพณี จะทำต๋ามความกึ๊ดของตั๋วเก่า อันเนี้ยบ่ดีนะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกบ่ดี เฮาไปฝืนฮีตฝืนฮอยเปิ้น มันจะทำเฮาวิบัติได้ นี่มาก๊าบ่ขึ้นนะ แต่อันตี้ปัจจุบันเนี่ย โอ้ เฮารุ่งเรืองขนาดใผตึงบ่เต้า เฮาไปทำผิดฮีตผิดฮอยเปิ้นเห อะหยังตี้เฮาอยู่ดีๆ นะ มันจะทรุดไปทรุดไป อันนี้ก็สำคัญ ก็เอามาฝาก นำเอาประสบก๋ารณ์มาอู้ เงินและอาหารเป๋นเสบียงอันประเสริฐในโลกนี้ ความดี บุญกุศล หรือบาปบุญคุณและโต้ษ เป๋นเสบียงตี้ตวยเฮาไปในปรโลก ในโลกหน้า นะ มีคนคนนึ่งเปิ้นต๋ายลืมอะ ปี้น้องต้านผู้ฟัง อยากกิ๋นหยังเปิ้นก็บ่หื้อกิ๋น มีคนตี้จัดก๋านเฝ้าอยู่หั้นบอกว่า ลองเซาะผ่อแล้วจื้อมีไหน ถ้าจื้อมีไหนก็เอาไปกิ๋น เอาไปใจ๊เต๊อะ ไปเซาะหามันมีจื้อตั๋วเก่าสักอัน ตี้คนอื่นเปิ้นได้กิ๋นกั๋น เปิ้นใค่อยากกิ๋นน้ำ เปิ้นก็ได้กิ๋นน้ำ ตั๊ดถังตั๋วบ่ได้กิ๋นสักอย่าง เพราะมีจื้อ เปิ้นต๋ายไปได้ 3 วัน พอเปิ้นฟื้นขึ้นมา ปี้น้องต้านฟัง เปิ้นก็มาอู้หื้อลูกหื้อหลานฟัง ว่าเวลาจะไปกิ๋นไปตาน จะไปหยังก็จ้าง ต้องเขียนจื้อเน่อ เขียนจื้อหื้อถูกต้อง เวลาเฮาต๋ายไป เฮาก็จะปะ ถ้าจื้อเฮามี เฮาก็จะได้กิ๋นได้ใจ๊ เมื่อคนเฮาเกิดมาแล้วต้องต๋าย ใผจะหลีกบ่ป๊นสักคน ปี้น้องต้านผู้ฟัง บ่มีมนุษย์คนไหนจะป๊นจากตี้ว่ามาเนี่ย ต้องมรณาเหมือนกั๋นหมด เพราะฉะนั้นจงใจ๊ชีวิตของตนเองหื้อมีค่า ปฏิบัติตนเองหื้อเป๋นประโยชน์ต่อลูกต่อหลาน เป๋นตั๋วอย่างหื้อลูกหื้อหลาน ต๋ายไปแล้วเขาจะได้เอามาอู้ โอ้ เปิ้นฮอดเมื่ออี่ป้ออี่แม่ ป้อน้อยป้อหนาน คนนั้นคนนี้ เปิ้นทำอันนั้น เปิ้นสอนอย่างอี้ เนี่ยเป๋นสิ่งตี้เขาจะเล่าจะอู้ คนดีๆ เนี่ย ปี้น้องต้านผู้ฟัง เวลาเถิงเวลาอันเป๋นไปเนี่ย เปิ้นจะเสียดาย เปิ้นจะอู้เถิง เรียกว่าสร้างความหนักใจ๋หื้อกับสังคมชุมชน โอ้ จะหาใผมาแตนมันนี่เนาะ หาคนอย่างอี้บ่ได้ทำแล้ว แต่ว่าเฮาจะห้ามก็บ่ได้ เพราะหยัง เพราะเกิดแก่เจ็บต๋ายมันเป๋นเรื่องตี้ทุกคนจะต้องปะต้องมี เพราะฉะนั้นก๋านทำบุญ ก๋านสั่งสมความดีเนี่ย เหมือนกับเฮาสั่งสมเสบียงหื้อเปียงปอ เรียกว่าสั่งสมบุญบารมีหื้อเปียงปอ เปื้อเป๋นหนตาง หรือเป๋นเครื่องนำตาง นำตางเฮาไปในปรโลก มันจะดีบ่ดีอะ ปี้น้องต้านผู้ฟัง มันอยู่ตี้ก๋านปฏิบัติต๋น ในบ้านในเมืองเฮาเนี่ย ในโลกมนุษย์ของเฮาเนี่ย เปิ้นใจ๊กฎหมายนะ เปิ้นใจ๊กฎหมาย ถ้าทำโดยตั้งใจ๋ก็มีความผิด ถ้าทำโดยความบ่ตั้งใจ๋ เปิ้นก็ลดโต้ษหื้อ แต่โลกปายหน้าเนี่ย ปี้น้องต้านผู้ฟัง ตี้เฮาจะต้องไปนั้น มันบ่มีกฎหมาย เปิ้นฮ้องว่าใจ๊กฎแห่งกรรม ใผทำดีย่อมได้ฮับผลดีแน่นอน ถ้าใผทำความบ่ดี ต้องได้ฮับผลบ่ดีนั้นแน่นอนเลย ปี้น้องต้านผู้ฟัง นี่ยืนยันได้ จากก๋านได้ปบปะกับคนตี้เปิ้นต๋ายลืมอะ แล้วก็มาอู้ฟัง หลายๆ คนจะอู้เหมือนกั๋นหมด แสดงว่าเรื่องตังหลายเหล่านี้มันมีแต๊ วิธีก๋านเอาชนะกรรมบ่ดี กรรมบ่ดีบางอย่างนั้น ปี้น้องต้านผู้ฟัง สังคมเฮายุคปัจจุบันหลายๆ คนยอมฮับ และก็เป๋นตี้โปรดปรานของทุกคน เพราะเป๋นก๋านตอบสนองกิเลส สนองความอยากนะ ก๋านสร้างกรรมดีนั้นต้องใจ๊เวลา ต้องมีความอดทน โดยเฉพาะก๋านเอาชนะใจ๋ตนเองเนี่ย หักห้ามจิตใจ๋ตนเองบ่หื้อทำความบ่ดี หักห้ามจิตใจ๋ตนเองหื้อมีความละอายและเกรงกั๋วต่อก๋านกระทำความบ่ดี เนี่ย ปี้น้องต้านผู้ฟัง เป๋นสิ่งตี้เฮาตังหลายจะต้องร่วมกั๋นรณรงค์ หื้อคนเข้าวัด จักจูงลูกเต้าเหล่าหลาน อยู่ดีๆ ละอ่อนจะไปนั่งฟังธรรมมันถึงบ่ไปหรอก แต่ถ้าไอ้แม่อุ๊ยป้ออุ๊ยไปนอนวัด บึดเอาสาดเอาหมอนไปส่งหื้อป้อกำเนิด ไปเถิงก็จักจวนมันอู้เรื่องศีลเรื่องธรรม ปะป้ออุ๊ยนั่นป้ออุ๊ยนี่ มันก็เอาเป๋นละอ่อนตะก่อน เพราะฉะนั้นคนตี้มีศีลธรรม มีจิตใจ๋งามเนี่ย หน้าต๋าก็จะผ่องใส อนาคตก๋านงานก็จะดีขึ้น คนก็มองเปิ้นบ่ดีอะ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าเป๋นคนตี้บ่ชนะใจ๋ตั๋วเก่า ก็คือจะเอาก้าตั๋วดีแล้วเปิ้นประเสริฐแล้วเปิ้นเนี่ย เลยลืมนึกว่าเฮาจะต้องเวียนว่ายต๋ายเกิด เพราะว่าคนดีคนฮ้าย ในตี้สุดก็ต้องม้วยมรณา บ่ว่าคนดีคนบ้าต๋ายเหมือนกั๋นหมด เพราะฉะนั้นปี้น้องต้านผู้ฟัง เฮาเป๋นคนเตียวดินเหมือนกั๋น อย่างป้อหลวงไปมา 2-3 วันตี้ผ่านมาเนี่ย ไปหันปี้น้องตังละปูนเนี่ย บ้านนึ่งมีเป๋น 400-500 ครอบครัว เปิ้นฮักกั๋นนะ ปี้น้องต้านผู้ฟัง อยู่ตวยกั๋นนะ เปิ้นฮักกั๋น มีความสมัครสมานสามัคคี อยู่แบบพอเพียงอะ เยียะไฮ่ใส่สวน ทำมาหากิ๋นเนี่ย ปี้น้องต้านผู้ฟัง ไปผ่อเซเว่นบ่มีอะ ลุงหัวจ๊างเนี่ย ร้านอาหาร ร้านขายเหล้าขายยา ก็บ่ใจ้มีต๋ามถนนตางอะ ปี้น้องต้านผู้ฟัง อาจจะมีร้านขายของชำเป๋นบางจุดบางจุดเท่านั้น ก็เปิ้นอยู่แบบวิถีจาวบ้าน ประก๋านสำคัญ เปิ้นก็ยึดหลักบวรเนี่ย วัดบ้านโฮงเฮียน เปิ้นจะใจ๊วัดเป๋นสถานตี้ เ ปิ้นบอกว่า ถ้าเฮาจักจูงกั๋นมาวัดนึ่ง วัดจะได้สะอาด อันตี้สอง ครูบาสังฆะ พระสงฆ์องค์เจ้าจะได้ปบปะปี้น้องศรัทธา หื้อศีล หื้อธรรมะ หื้อปอน นะ ถ้าคนไหนจิตใจ๋ใฝ่ศีลใฝ่ธรรม หน้าตี้ก๋านงานก็จะดี ครอบครัวก็จะอยู่เย็นเป๋นสุข เนี่ย ปี้น้องต้านผู้ฟัง แต่ถ้าคนไหนหลงผิด กึ๊ดทำความบ่ดีทุกรูปแบบ นะ มันก็จะปะความตุ๊กข์ยากเดือดร้อนคนเดียวมัน อันเนี้ย ปี้น้องต้านผู้ฟัง ก็เอามาฝากเป๋นข้อกึ๊ด นะ ถ้าเฮาต้องก๋านเอาชนะความโลภ ความโกรธ ความหลง เฮาต้องก๋านชนะกิเลส เฮาก็ต้องตั้งมั่น ควบคุมจิตใจ๋ของตนเอง นะ นำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้ามาปฏิบัติอย่างน้อยๆ ก่อนจะนอนก็ไหว้พระสวดมนต์ ก็ถือว่าปฏิบัติได้ข้อละ ถ้าเฮาไหว้พระสวดมนต์ตึงวันตึงวันเนี่ย มันทำหื้อเฮาอยู่เย็นเป๋นสุขได้นะ ปี้น้องต้านฟังลองผ่อเต๊อะ นอนหลับก็บ่ฝันฮ้าย จิตใจ๋ก็บ่กระวนกระวาย นะ แต่เฮาต้องตั้งจิตตั้งใจ๋ทำ เพราะฉะนั้นในปี๋ 2566 นี้ ป้อหลวงก็เลยมีโครงก๋าน จะร่วมกับหลายคนหลายฝ่าย นะ และก็มีสื่อตี้ติดต๋ามไป จะมีก๋านออกไปเยี่ยม หื้อก๋ำลังใจ๋ ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้นอนปฏิบัติศีลธรรมอยู่ตี้วัด ในก๋านพรรษา นะ ก็กะว่าจะไปสักเก้าวัดอะ รอบนอกเนาะ เก้าวัดก็น่าจะปอดีละ ก็จะลองหาข้อมูลอยู่ว่ามีวัดไหนพ่องตี้เฮาจะต้องไป ก็บ่ต้องมีก๋านต้อนรับอะหยังสักอย่างอะ สิ่งตี้จะนำไปก็มีสังฆทาน ปัจจัยต๋ามก๋ำลังอะ ใผตี้ร่วมเป๋นเจ้าภาพก็ไปอยู่ตี้หั้นน่ะ รอ หรือว่าไปตวยกั๋น ก็จะมีคณะเจ้าภาพแล้วก็สื่อตวยไป ก็จะมีสินน้ำใจ๋ มอบหื้อผู้สูงอายุ มอบหื้อคนปฏิบัติศีลภาวนาตี้นอนวัดอะ นะ เอาตี้นอนวัดแต๊ๆ น่ะ บ่ต้องมาต้อนรับหยังสักอย่าง ตางวัดก็เตรียมประวัติของวัดเนาะ ป้ออาจ๋ารย์แก่วัดเนี่ย ต้านพระสังฆาธิการ เจ้าอธิการ ตางสื่อก็จะไปสอบถามว่าวัดเนี่ยมันตั้งมาเมื่อใดล่ะ ประวัติความเป๋นมาเป๋นจาใดหา มีพระกี่ต๋น มีเณรกี่องค์เนี่ย อันนั้นก็เป๋นเรื่องของตางสื่อ ก็จะไปกั๋นบ่หลายคน บ่ไปรบกวนหยังสักอย่างอะ เป๋นก๋านไปเยี่ยมหื้อก๋ำลังใจ๋ ต้านใดตี้สนใจ๋จะร่วมโครงก๋านก็แจ้งมา แล้วใผตี้โทรเข้ารายก๋านก็โทรมาช่วงตี้ดำเนินรายก๋านหรือว่าจัดรายก๋านอยู่นี้ โทรมาตี้หมายเลข 053 110638 ถ้าจัดรายก๋านแล้วบ่ต้องโทรเน่อ เบอร์นี้นะ บ่มีใผฮับ โอ้ มันจั่งเป๋นอันนะ อะหยังก็ตี้เขาว่า 20 มงกุฎ 30 มงกุฎน่ะ บ่าเดี่ยวก๋ายมาเป๋นคอลเซ็นเตอร์เลยกะ ชอบโทรมาน่ะ จวนเยียะนั้นทำอันนี้ ปี้น้องต้านผู้ฟังระวังเต๊อะ จะไปหลงตวงหลงโกง มีคนหลายคนโดนน่ะ ปี้น้องต้านผู้ฟัง ถ้ามันพลาดไปแล้วมันแก้บ่ได้ 053110638 ปี้น้องต้านผู้ฟัง แต่ถ้าเป๋นเบอร์โทรส่วนตั๋วของป้อหลวงนี่ก็ 081 มันมีในหนังสือนะ 0817065056 เป๋นเบอร์ไลน์ ต้านสามารถเอาไปแอดไลน์ได้ ถ้าโทรมาบ่ฮับนี่ก็แสดงว่าบ่ว่าง ต้านก็ไลน์มาเอา ไลน์มาเอา ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุวัดฝายหิน วัดฝายหิน FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่ต๋ำบลสุเทพ สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์นั้นเป๋นสถานีของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของ ตี้เฮาต้องจ้วยกั๋นทะนุบำรุง ต้านสามารถฟังย้อนหลังได้ ฟังตางเว็บ ตางเฟซ ตางไลน์ได้ เป๋นรายก๋านตี้เผยแผ่เสียงและภาพไปทั่วโลก ปี้น้องต้านผู้ฟังตี้มีความสนใจ๋ ปอมีก๋ำลังทรัพย์ จะบริจาคเปื้อหื้อตางสถานีได้นำไปทะนุบำรุงสถานี มันมีความจ๋ำเป๋นตี้จะต้องทะนุบำรุงสถานี ปี้น้องต้านผู้ฟัง ถ้าบ่ทะนุบำรุง กำเดียวมันลุ ไหนหาไหนกำปะเดียวมาเดือด เมื่อสถานีมันดี ฟังชัดเจน มันตึงบ่ลุบ่เสีย เฮาฟังกั๋นไปตลอด ปี้น้องต้านผู้ฟัง จ๋นก้ายนะ จ๋นกู้ก้ายมาเนี่ย ก็ไปตี้ธนาคารได้เน่อ บ่ต้องไปสถานี FM 104.50 เมกะเฮิรตซ์ วัดฝายหินมันไก๋ รถมันนัก ไปอะ ไปธนาคารแถมฮิมบ้าน ไปบอกหื้อเปิ้นว่าขอโอนสตางค์ทะนุบำรุงสถานีกำเต๊อะนะ บอกหมายเลขหื้อเปิ้น กระเด็มดึงโผล่ออกหน้าจอนะ ปี้น้องต้านผู้ฟัง ธนาคารกสิกรไทย สาขาถนนสุเทพ จื้อสถานี ส ข ศาลา สองตั๋ว ว แหวน แล้วก็จุด หมายเลข 471 2 274 927 ต๋ามก๋ำลังของต้าน แต่ถ้าจะกรุณาก็ส่งสลิป หรือว่าถ่ายบิลตี้ต้านไปบริจาคปัจจัยนั้น หื้อตางผู้อำนวยรายก๋าน หรือว่าหื้อตางผู้อำนวยก๋านก็ได้ ตางสถานีก็ได้ เปื้อจะได้นำรายจื้อของต้านนั้นมาประชาสัมพันธ์แจ้งหื้อปี้น้องต้านผู้ฟัง หื้อเตวบุตรเตวดา ธรณีเจ้าตี้ ผีบ้านผีจอง ได้ฮู้ ปี้น้องต้านผู้ฟัง ลองสังเกตผ่อก้า จาวพุทธของเฮา เวลาจะมีกิ๋นมีตาน เฮามีก๋านจุมนุมเตวดา เวลาจะมีพิธีตางศาสนาเนี่ย ก่อนตี้พระสงฆ์จะเจริญพุทธมนต์ จะเตศน์อะหยัง เปิ้นจะจุมนุมเตวดา เวลาก่อนตี้เฮาจะตาน ก่อนจะกล่าวกำถวาย ก็จะมีก๋านสุมมาครัวตานเนี่ย ก่อนตี้สุมมาครัวตานก็มีก๋านเป่าเตวดาโลด ปี้น้องต้านผู้ฟัง ก๋านประชาสัมพันธ์นี่บ่ใจ้ว่า โอ้ ไปใค่หื้อเปิ้นฮู้หยังปะล้ำปะเหลือ เป๋นก๋านเอิ้นเป่าธรณีเจ้าตี้ ผีบ้านผีจอง ผีหอผีเฮือน เจ้าวัดเจ้าวา ว่า โอ้ บ่าแก้วบ่าคำมันอยู่ปู๊นก๋างโต้งปู๊น มันยังมาตานอยู่โลดแฮะ เออ เปิ้นจะได้ฮู้ไง เตปาฮักตังหลายจะได้ฮู้ว่า โอ้ วันนี้เจ้าบ้านของกูไปกิ๋นไปตานอันนั้นอันนี้ เปิ้นถึงมีก๋านเป่าเตวดา ปี้น้องต้านผู้ฟัง อันนี้เรื่องของก๋านปฏิบัติ ในฐานะตี้เฮาเป๋นอุบาสกอุบาสิกา อย่างปี้น้องต้านผู้ฟังเป๋นคนฟังรายก๋านเนี่ย ใค่ฟังอะหยังก็ได้ฟังหมด สถานีสรรหาเอาสิ่งดีๆ มาออกอากาศหื้อฟัง FM 104.50 เมกะเฮิรตซ์เนี่ย ปี้น้องต้านผู้ฟัง ยินดีตี้จะบริก๋านปี้น้องต้านผู้ฟัง เอาธรรมะสาระสัพพะ ตี้ฟังแล้วเข้าใจ๋ง่ายและสามารถนำปฏิบัติได้มาออกอากาศ เป๋นสถานีของปี้น้องคนฟังกู้คนเป๋นเจ้าของ ปี้น้องต้านผู้ฟัง เฮาต้องจ้วยกั๋นเน่อ ฮักษาไว้ ฮักษาไว้ นะ ก๋านปฏิบัติธรรมคือก๋านระวังใจ๋ ข่มใจ๋ บ่เยียะบ่ทำในสิ่งตี้บ่ดี เนี่ย พระพุทธศาสนาเฮานั้นมันบ่ใจ้มีลิขสิทธิ์นะ ปี้น้องต้านผู้ฟัง บ่ได้มีลิขสิทธิ์ ใผก็สามารถเอาไปแหม่ไปแป๋ได้ ปี้น้องต้านผู้ฟัง ป้อหลวงนี่เกยไปร่วมกิจกรรมงานบำเพ็ญกุศลศพ คนตี้เคารพนับถือกั๋น เปิ้นอยู่ศาสนานึ่ง เปิ้นก็มีเตสน์อย่างเฮาเนี่ย ปี้น้องต้านผู้ฟัง มีเตสน์อย่างเฮาเนี่ย แต่ว่าไอ้ช่วงถวายปัจจัยนะ เฮาบ่ฮู้เนาะ เปิ้นอาจจะเอาใส่ถุงดำ เปิ้นอาจจะไปมอบกั๋นจะใดจะใดเนี่ย เฮาบ่ฮู้ แต่ก็มีเตสน์อย่างเฮาเนี่ย ก็นำเอาธรรมะเนี่ยไปอู้นะ แต่ว่ามันจะสื่อไปแบบนึ่งก็คือว่า บ่ใจ้จากองค์พระสัมมาสัมพุทธเจ้าเฮา เป๋นในลักษณะในศาสนาของเปิ้น สรุปแล้วสิ่งตังหลายตี้ทุกศาสนาปฏิบัติเนี่ย ปี้น้องต้านผู้ฟัง มันนำมาซึ่งความดีงาม ไปสู่ความดีงามเหมือนกั๋นทุกคน เมื่อเฮาเยียะก๋านทำงาน บ่ว่าเฮาจะเยียะงานอยู่แผนกไหน ทำโครงก๋านอะหยัง ปฏิบัติตั๋วอย่างใดนะ ทุกคนมีความปรารถนาหื้อตนเองอยู่ดีมีสุขเหมือนกั๋นหมด ปี้น้องต้านผู้ฟัง เป๋นสิ่งตี้ธรรมะเนี่ย เป๋นสิ่งตี้ครูบาอาจ๋ารย์เปิ้นเน้น และสรรหาเอาสิ่งตี้เป๋นประโยชน์ตี้ฟังง่ายๆ เอามาอู้ อู้ติ๊กๆ อะ ปี้น้องต้านผู้ฟัง เอาจ๋นบางคนก้าย เออ กูตึงฟัง เนี่ย ฟังกำธรรมกิ๋นผีดำกับข้าวนี่เนาะ เออ ฟังกำขี้เหล้ากิ๋นขี้ลาบตึงวันนี่เนาะ บางคน โอ้ ก็ได้มีปัญหามาไปขอความเป๋นธรรมนะเก่า ก็มันยังไปขอกับเหล้ากับลาบปุ้น ครูบาอาจ๋ารย์เปิ้นว่า เอาชนะคนอื่นกี่ร้อยกี่พันครั้งนะ โบราณอาจ๋ารย์กล่าวไว้ว่ามันประเสริฐ บ่เหมือนกับเฮาชนะตั๋วเก่า บ่เหมือนกับเฮาชนะตนเอง หลายคนหลงคิดผิด นึกว่าก๋านทำความชั่วความบ่ดีทุกรูปแบบได้มาซึ่งแก้วแหวนเงินคำ ทำหื้อร่ำรวยมีเงินมีทอง พบกับความสำเร็จมากมายนะ มากมาย เป๋นชัยชนะของตนเอง ตี้ได้เกิดมาจ้าดนึ่ง ตี้มีโอกาสได้อย่างอี้ ได้เสวยสิ่งนี้นะ โอ้ ตะวาเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นมาอู้หื้อฟังว่า เออ วันนี้ต้านผู้ตี้มีหน้าตี้มาทำเป๋นวิทยากรอบรม จัดโครงก๋านอบรมเพิ่มศักยภาพหื้อหมู่บ้านกองทุนแม่ของวันดิน เปิ้นติดภารกิจตี้ต้องไปขายทอดตลาด เฮาถามว่าไปขายทอดตลาดอะหยังพ่อง มีรถ มีบ้าน มีตึก มีตี้ดิน ว่าปี้น้องต้านผู้ฟัง นักขนาดเลย แล้วขายทอดตลาดเนี่ย มันขายต๋ามหนี้นะ สมมุติว่ามันเป๋นหนี้ 30,000 เนี่ย ถ้ามันปอใจ๊หนี้ 30,000 เปิ้นก็ขายละ ปี้น้องต้านผู้ฟัง ไอ้ตี้ขายบ่ใจ้ล้มละลายอะหยังสักอย่าง มันไปคิดผิด คิดว่าไปกิ๋นไปเสพไปก๊ายาบ้าเนี่ย จะทำหื้อร่ำหื้อรวย เปิ้นนึกว่ามันบ่ดีบ่ดี ถ้านักนี่โดนประหาร ถ้าน้อยก็ติดคอก มีอะหยังเปิ้นยึดหมด มันปรารถนาในสิ่งนี้ อันนี้เป๋นสิ่งตี้จ้วยเหลือมันได้ อันนี้ก็นำมาฟัง มาอู้มาเล่าสู่กั๋นฟัง อู้ไปอู้มาเวลามันจะหมดหำละ ปี้น้องต้านผู้ฟัง อ๋อ 53 อยู่ รอกำเดียวเนาะ รอมันใก้เวลา บางทีต้านเจ้าหน้าตี้ตางสถานี ต้านผู้อำนวยก๋านเปิ้นอาจจะพักผ่อนอยู่ ใก้จะหมดเวลาก่อนเนาะ สวัสดีครับ ก็ประเทศไทยนะ ทีแรกว่าจะมาจ๊อยหื้อฟัง จะเอานิทานมาเล่าหื้อฟัง ลืมไปเหีย เมามาอู้อย่างเนี้ย ก็ขอฝากปี้น้องต้านผู้ฟังเน่อ จ้วยกั๋นพิจารณาว่าเฮาจะจัดทำโครงก๋านออกเยี่ยมหื้อก๋ำลังใจ๋ผู้นอนวัด ในเมืองนี่บ่เอา ไปรอบนอกเน่อ จะไปรอบนอก อย่างอำเภอดอยสะเก็ดกา อำเภอสันทรายกา อำเภอพร้าวกา ไก๋ล้ำก็บ่ไปเน่อ ไก๋ล้ำก็บ่ไป อำเภอดอยสะเก็ด สันก๋ำแปง พร้าว หางดง จอมทอง อย่างเงี้ย เอาใก้ๆ เนี่ย รอบๆ ในตั๋วเมืองเนี่ย รอบๆ เมืองเจียงใหม่เนี่ย ตี้ไปได้บ่ไก๋ ก็ไปกั๋นบ่หลายคน ปี้น้องต้านผู้ฟัง ต้านใดตี้มีความสนใจ๋จะร่วม บ่ว่าจะเป๋นของตี้มอบหื้อผู้สูงวัย ผู้สูงอายุ บ่ว่าจะเป๋นปัจจัยตี้ถวาย แต่ละวัดตี้เฮาจะไป แล้วก็ต๋อนเนี้ยก่ำลังจะหาข้อมูลว่ามีวัดไหนพ่อง มีคนนอนวัดเต้าใด เดี๋ยวเป๋นโครงก๋านต่อเนื่อง ปี้น้องต้านผู้ฟัง ในเดือนสิงหา วันตี้ 1 วันเข้าพรรษา น่าจะฮู้ละ น่าจะฮู้ละว่าเฮาจะไปวัดไหนพ่อง แต่หื้อวัดตี้เฮาจะไปนั้นเตรียมประวัติของวัดไว้ ต๋านะ บุญญาปาละ พระป้อปิตา มีเต้าใดจะจักไขบอกหื้อ คุณป้อ 21 คุณแม่ 12 ปี้น้องต้านฟังใผตี้สนใจ๋ ก็แจ้งมาได้ คณะตี้ดำเนินรายก๋าน ปี้น้องต้านฟังสามารถโทรมาตี้หมายเลข 053 110 638 053 110 638 ถ้าบ่ดำเนินรายก๋านก็โทรได้ตี้มือถือเนี่ย แต่เป๋นเบอร์ตี้มันเป๋นไลน์อะ ปี้น้องต้านผู้ฟังต้านสามารถหื้อละอ่อนไปแอดไลน์ แล้วก็ส่งไลน์มาได้ ส่วนมากมันจะบ่ว่างฮับนี่นะ ส่งไลน์มาไว้ ไปแอดไลน์ได้ ถ้ามีความจ๋ำเป๋นก็โทรปิ๊กไป ถ้าบ่ติดภาระหยัง แต่เบอร์ 053 110 638 เนี่ย หลังจัดรายก๋านแล้วบ่ต้องโทรมาเน่อ พอออกรายก๋านแล้ว มันจะบ่มีคนฮับ อยู่ในห้องเนี่ย แต่ 081 706 5056 เนี่ย ก็จะติดตั๋วอยู่ตลอด บางทีมีภารกิจ บางทีก็ก่ำลังอู้จ๋า บางทีก่ำลังทำพิธีอันนั้นอันนี้อะ ปี้น้องต้านผู้ฟัง ต้านก็ไปแอดไลน์คนเดียว แล้วก็ส่งไลน์มาได้ เวลาหมด หมดเวลาละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านจากไปก่อน ขอหื้อทุกคนทุกท่านกิ๋นได้นอนหลับ อยู่ดีสบายเหมือนกั๋นกู้กู้คน จากกับผมป้อหลวงสว่าง ธาตุอิงจันทร์ ขอสวัสดีครับ